ကျွန်တော်တို့ဒီနေ့ဆက်ပြီးတော့မေခွန်းနေနဲ့ပတ်သက်ပြီးဖြေတဲ့နေရာမှာအခုကျွန်တော်တို့ပုပ်ကိုအပြားဘုံပုပ်ကိုပြားရယ်စိတ်ပုပ်ကိုရာလေဘုံလာဘုံပုပ်ကိုစိတ်ရာလေဘုံနိုင်စိတ်ရာဒါပဲကြံတော့တယ်နော်အဲ့ဒါကိုအခုကျွန်တော်တို့ဆက်ပြီးတော့ကြည့်ရအောင်ဒါဆိုရင်1986ကျွန်တော်တို့ဆက်ကြည့်ရအောင်မနေ့ရောမပြီးသွားဘူးဩမပြီးသေးဘူးနော်မနေ့ရောဘယ်လောက်ထိရောက်သွားอ๋อเองဟုတ်တယ်แจ่นနေသေးတယ်เนาะสาမျက်နာสาမျက်နာ90 2001แจ่นနေတာဟုတ်လားအဲ့ဒါကြီးแจ่นနေသေးတာဒါဆိုရင်สาမျက်နာ90 2001 नंबर 1ဝီတိအဲ့ဒါပြီးသွားပြီထင်တယ်အဲ့ဒါတွေကပြီးသွားပြီ1လည်းပြီးပြီ नंबर 2ပေါ့เนาะ नंबर 2လည်းပြီးသွားပြီနံပါတ်3မပြီးသေးဘူးထင်တယ်เนาะနံပါတ်3နိရောဓသမာပတ္တိဝေနိရောဓချုပ်ဟူသည်အဘယ်တရားတို့မဖြစ်ခြင်းကိုချုပ်ဟုဆိုပါသည်နည်းရေးပြ၍ဒါဆိုရင်ဘယ်တရားတွေမဖြစ်တာကိုချုပ်တယ်လို့သုံးလဲလို့ပြောနိရောဓဆိုတာဘာတွေချုပ်တာလဲစေစေတသိစေတစာယုတ်ယုတ်လို့ဖြေလို့မရအောင်เนาะစေတစာယုတ်တို့ချုပ်ငိမ့်ခြင်းတို့ကောင်းစွာရောက်ရှိတာကိုนิโรธလို့ခေါ်တဲ့အတွက်ဘယ်တရားတွေချုပ်တာလဲဆိုရင်စိတ်စေတသိက်စိတ်တစားယုတ်တို့ကောင်းစွာချုပ်ခြင်းကိုဆိုလိုတယ်နောက်တစ်ခုဆက်ပြီးတော့ပဲကြည့်ကြဆိုအတိညာတတ္တ၌အတိညာကိုဆိုတဲ့ဖြင့်တိညာသာအတိညာတိညာကတိညာအဆိုတော့မရှိတာဒါဆိုရင်တိညာသာမရှိဘူးမှတ်ရပါမည်လို့ရှင်းပြပါဆိုရင်ဓမ္မမိတ်ဆွေများတိညာပဲမရှိတာလားတင်ညာအပါဝင်စိတ်စိတ်တွေစိတ်တသိတွေအကျန်တဲ့စိတ်တသိတွေရောစိတ်အဲ့ဒီစိတ်တသိတွေနဲ့ရှင်နေသောစိတ်တွေပါเนาะစိတ်စိတ်တသိနံနေအကုန်လုံးမရှိခြင်းကိုဆိုလိုတယ်ဒါကိုဆိုလိုတယ်เนาะဒါဆိုတာတင်ညာသာမရှိဘူးမမှတ်ရပါဘူးတဲ့ဒီနေရာမှာတင်ညာလို့ခေါင်းတက်ထားပြီမဲ့အဲ့ဒီအတင်ညာအတင်ညာတက်ဘုံကိုရောက်လာတာကနံနေပေါ်မှာတက်ချင်းကင်းသောဘာဝနာဆိုတော့နံနေကိုမုံပြီးဆက်ဆုပ်ယွန်းရှာမလိုချင်တဲ့ဘာဝနာဒါကြောင့်နန္တရားဆိုတဲ့အတွက်ကြောင့်ဒီနေရာမှာနန္တရားတွေမှာတက်ချင်းကင်းတဲ့အတွက်တနည်းအားဖြင့်ရုပ်တွေနဲ့ပတ်သက်ပြီးတော့ဆက်ဆုပ်ယွန်းရှာတဲ့အတွက်အရူပ sorry နန္တရားတွေကိုဆက်ဆုပ်ယွန်းရှာတဲ့အတွက်ရုပ်မဟုတ်တဲ့အရူပဝိရာဂဘာဝနာတင်ညာဝိရာဂဘာဝနာဤအစွမ်းပြင်းစွာသိအောင်ထည့်ထားတာဒါတိဂါကျော်စာလုံးနေနော်ဒါနောက်ပိုင်းနေလဲဆက်သိအောင်ဒါကြောင့်ကျွန်တော်တို့ကလက်သေးခွင့်နဲ့ကိုခြံလိုက်လို့ရပြီ။နာနိုင်တက်ချင်းကင်းသောဘာဝနာရဲ့အစွမ်းနဲ့တင်ညာနဲ့ရှင်ဘက်ဆိုတော့တင်ညာစိတ်တိတ်ဆိုတာတပ္ပစိတ်တာတာရဏလေဟုတ်တယ်လား။အဲ့ဒီမှာတပ္ပစိတ်တာတာရဏဆိုစဉ်းစားနည်းလေးတတ်အောင်။တင်ညာအပါဝင်ကျွင်းစိတ်တိတ်တွေ6ခုမကြံဘူးလား။တပ္ပစိတ်တာတာရဏဆိုကျွင်း6ခုလည်းကြံအောင်မယ်။ပြီးရင်ပကိန်းတွေလည်းရှိအောင်မယ်။ဟုတ်ပြီနော်။နောက်တစ်ခုကျွန်တော်တို့အကုသိုလ်တွေသောဘနာတွေနဲ့လည်းတင်ညာတပ္ပစိတ်တာအကုန်ရှင်နိုင်တော့တင်ညာနဲ့ရှင်ဘက်တင်ညာနဲ့ကျွင်းနေတဲ့စေတသိက်တွေရောစိတ်တွေရောအကုန်လုံးမရှင်ဘူးဆိုတာသိရမယ်။ဒါကြောင့်မေ့နေခဲ့လို့ရှင်ရိုးရိုးလေးပြေးလို့ရတာပေါ့။တင်ညာပဲမရှင်တာမဟုတ်ပါဘူး။နော်တင်ညာအပါဝင်နန္တရားတွေကိုဆက်ဆုပ်ယွန်းရှာတဲ့ဘာဝနာရဲ့အစွမ်းကြောင့်အဲ့ဒီအတင်ညာတတ္တဆိုတဲ့တင်ညာမရှိတဲ့ဘုံကိုရောက်တဲ့အခါမှာတင်ညာနဲ့ရှင်ဘက်စေတသိက်တွေရောတင်ညာအပါဝင်ရှင်ဘက်စေတသိက်တွေရောသူတို့နဲ့ရှင်နေတဲ့စိတ်တွေရောမရှိပါဘောเนาะနန္တရားတွေမှန်သမျှမရှိပါလို့ဖြေလို့ရမယ်။ကဲဒါဆိုရင်2000တက်ပြီးသွားတော့2000ဆက်ကြည့်အောင်2000နေ့ကနံပါတ်1ကပြီးသွားပြီเนาะပြီးသွားပြီဆိုတော့နံပါတ်2နံပါတ်2လည်းပြီးသွားပြီနံပါတ်3ကเนาะအဲ့ဒီနံပါတ်3ရဲ့နံပါတ်3ရဲ့ပဘောဝဥစ္စာကပုံကိုဒီနေ့ဥစ္စာသွားမှာပဲဟုတ်ပြီနော်အဲ့တော့တခါလေးပဲကြည့်လိုက်ကြဆိုတဘောဝလုံးအတွက်ဇံမဲ့ဖို့ရဖို့ယံမျောလင်းချက်မရှိသောပုံကိုတို့ကိုထုတ်ပြ၍လို့ပြောတဲ့အတွက်ပုံကိုအပြား7ပါးမှာပုရုဇဉ်ပုံကွာ4ယောက်အရိယာပုံကွာ8ယောက်ပြန်ပြီးတော့နှွေးတာဒီမှာဆိုဆိုရွပြန်ဆိုရတော့မှာဒါပေမဲ့ပူပူနွေးနွေးလေးရှိနေတော့မဆိုတော့ဟုတ်ပြီနော်ဒါဆိုရင်ပုရုဇဉ်ပုံကို4ယောက်ကိုကျွန်တော်တို့ပြန်နှွေးကြည့်ရင်ဒုက္ခတိအာဟိပုဂ္ဂိုလ်ရဲ့ဒုက္ခတိအာဟိပုဂ္ဂိုလ်ရဲ့ဒွိဟိပုဂ္ဂိုလ်ရဲ့တိဟိပုဂ္ဂိုလ်ရဲ့အဲ့ဒီတိဟိကပုရုဇေပုဂ္ဂိုလ်တွေက၄ယောက်ဒါအပြင်
ဟုတ်လားအဲ့ဒီတေဘုဒ္ဓဇင်ကနေအထုတ်လိုက်လို့ရှင်ရလာမယ်အရိယာပုဂ္ဂိုလ်ရှိရဆိုတဲ့မဲ့ပုဂ္ဂိုလ်လေးယောက်ပုဂ္ဂိုလ်လေးယောက်အဲ့ဒီမှာဘုဒ္ဓဇင်ကနေပြီးတော့အရိယာဆိုတာဘုဒ္ဓဇင်ကနေကုသွားတာဟုတ်ရဲ့လားအဲ့တော့ဘုဒ္ဓဇင်ကနေကုသွားတဲ့နေရာမှာဓမ္မမိတ်ဆွေတို့ကဘုဒ္ဓဇင်ပုဂ္ဂိုလ်လေးယောက်လေးယောက်လို့ပြောလိုက်ကြတဲ့နေရာမှာဘုဒ္ဓ
ဒုက္ခိအာဟိပုဂ္ဂိုလ်ဆိုတာအပယ်လေးပုံလေးဟူသောဒုက္ခိပုံ၌ဖြစ်၍ဟလာအာဟိစိတ်ထဲကအကုသိုလ်ရဲ့အကျိုးဖြစ်တဲ့အကုသလဝိဘေဥပိ္ခာတန္တိရဏစိတ်နဲ့နေတဲ့ပုဂ္ဂိုလ်ကိုဒုက္ခိအာဟိပုဂ္ဂိုလ်ဒုက္ခိအာဟိပုဂ္ဂိုလ်လို့ဆိုတဲ့နေရာမှာလူပုံနဲ့ วินิปาติกะตะเนียเปสุมาเรอนวยเรมาบาเรวินิปาติกะณโบมาဖြစ်ပြီးတော့อาหิสิทธิ์แท้กาอาหิกุตละวิเบอุเบกขาตันติรณะสิทธิ์เนี่ยปฏิตันติณีเดปุคคโกตุกริอาหิปุคคเปลี่ยนหน่วยไปไล่ตาดุเยปุคคโกหลุပြောได้อาคามาลุบုံเนี่ยณัพพิ 6 แท้กามตุกริ9บုံมามหาวิเบสิทธิ์ลูกก้าวน่ะก้าวณีแท้กามามหาวิเบสิทธิ์แท้กา ဒီပုဂ္ဂိုလ်လို့ပြောတဲ့အခါကျတော့36နဲ့တဘုံနဲ့ကာမတုဂရိ9ဘုံနဲ့ကာလူကောင်းနဲ့ကောင်းနေတဲ့ကမဟာဝိဘေညာဏတံပြုတ်စိတ်4ရူပ16ဘုံနဲ့ကယုံမရှိတဲ့ဘုံဖယ်လိုက်ရူမ15ဘုံနဲ့ကရူပဝိဘေစိတ်5ပါအရူပ4ဘုံကအရူပဝိဘေစိတ်4ပါပေါင်းလိုက်ရင်ပဋိသင်္ဍေစိတ်ပေါင်း19ပါရှိတဲ့အထက်က တိဘတိတန်တွေစက်သုံးပါဖြစ်တဲ့မဟာဝိဘေညာတန်လေးရဲ့မဲကုတ်ဝိဘေကိုဟုတ်သလားဒါဟိုဂျမဘာကြောင့်တမမိတ်ဆွေတို့အဲ့လိုပြောပေးလဲလို့ပြောရင်အဘိဓမ္မာသမားကြတော့ဒါပကိန်းကနေကူးသွားမှာဟုတ်ပြီနော်အဘိဓမ္မာ30လုံးအနေနဲ့တင်တပြိုင်နဲ့တင်နေသူကြတော့ဒရိုက်တင်လို့မရအောင်ကုဓမမိတ်ဆွေတို့ကစိတ်ပိုင်းလဲတင်ခဲ့ပြီးပြီစိတ်တသိပ်ပိုင်းလဲတင်ခဲ့ပြီးပြီပကိန်းပိုင်းလဲတင်ခဲ
nega, kaisa tinga ha dega. Peritan di kaisa dade seibau, sekuwau hujma biobya. Ari sekuwau ku, pakeimai nega, hidu tinga ha ne, duwebi jile deka. Peritan di se sekuwau ma, ahi peritan dia, nabasi me. Hoda la, ube khatan di renane. Duye peritan di lubyo e, maha wibe nyawe le, kaso chao basi ne, hola. Tiga beri tanda setomba, panglima beri tanda sebab sekova, adi beri tanda sebab sekova lundi, wibesa jive, hola, wibesa, dah itu tengah dia doa lah, wibesa soye, hey ini nebio ini tunggu bersih ame, wibesa nai, alova hey, aroda hey, amoa hey, hey doma, adi ma, ahi beri tanda sebab baludi, ahi sebab midi, siapa hey jawab mama si doja. Aisy milo sokere itu, ahi beri tanda na balondi, wibesanai si ado, alova hego, aroda ego, amoa hego, mesine itu ahi. Tahu ini tiga menga, amoa hego sure, inya mabatau, ahi beri tanda na balondi, hola. Jogri ahi bogorio, jogri ahi bogoro, beri tanda si marega, amoa hele mesimu, alo arole mesimule. Wibesa masih amai, hei do malo masih. Jemaah masih roa, aisy sesi badi. Si mei jemaah masih do jang lubian, si mei cakup lune piwa. Aku jemaah roa, beri tanda sesi roa wibesa. Wibesa soi loro maji siapa ma? Masih u alo aro amone si amai. Jemaah mila mending. Tapi dokri aisy bogo lubian le. Tudi wibesa masih ado alo aro amohi jemaah ma? Masih u tapi beri tanda sesi temaga. Aloba le maba, adoda le maba, amoha le maba. Dwee beri dandi lu biolai biano le, maha wibe nyana wibyo se leba suro. Maha wibe nyawe le so ye, tu ma wibe zama shinha do, hei to marega nyawe lu biolo. Aloba amoha hei da maba bime, alone adoba maba. Rajang dwee lu jamaru to nuara. Tiga beri tanda satu malam di aloyo adoyo amo mabaula. Karena kami seru cuma penuh beli dah. Tahu ini beri tanda satu bau cincin api. Ahi beri tanda pasienu di le.
อาโมอาเฮมาปาเกตโลดุยปริตันติปันชินโตติเลอาโมอาเฮมาปาเบเนติยปริตันติปันชินมะโซยินเนาะอาโมอาเฮปาเรอะตเวจาปริตันติเดกะอาโมอาเฮปาโตปกุมะติดาลิจูซาอาทุเมซุดิบวะมาซันโซเรมะเฮกุเซยเลพินไนเนเมซุโตโลกุตระกุโตโพโซโตโลกุตระวิเบติพินไนปิโร เจียนเนี่ยปกติผิดเดะโดกะดิอาเฮปกโกอเปเลบงดาตุกะดิอาเฮปกโกหอดละลุบงเนสุมาเรบงกะลุโจลุกันนี่นะโจนะกันนี่หอบพี่เนาะพี่ยด้วยปกโกดาเลโอเปลี่ยนพี่รอหน่วยไปไล่ดาหอนาแลโบสร้าเหตุติงกะแลนาแลยะเมกฤษติงกะหาแลนาแลยะเมดาสุยิเมก้นเปลี่ยนซินซาละ ดาวูเมโกงเตชามาแพ้เดียวบลูผีอ่ะมันเลยเลยจะมารู้มาเบียวเดียวอะกูรอเสร็จเปลี่ยนหน่วยไล่ดาดาวส่วนยิ่งจะมารู้ว่าเมโกงตะกุผีรอดไหมส่วนตัวที่เบ้ใบเนี่ยเสร็จเสร็จเลยเสร็จเสร็จดาวกูตีตะลาวกูเปลี่ยนเส้นสังเส้นสังพี่ตัวเมียดาบาลเลยอะไรเทียนี่กูเบ้บ่าวไม่ผีอ่ะมันเลยเอ้ามากูว่าติงเงือบเด็ดตินาเรียวเลยน้าเลยเดี๋ยวเมียเรียกมาผีนี่เลยจะตัวเลยไหมดาวส่วนยิ่งเมโกงเปลี่ยนจีจ้าส่วนจะบอกว่าเราเอ็
ဟုတ်တယ်လားရဖို့ရင်မျောလင်းချက်မရှိတော့ပုဂ္ဂိုလ်တို့ကိုထုတ်ပြပါဆိုပုဂ္ဂိုလ်တို့စွာလိုင်းတားလိုက်တာနဲ့ပုဂ္ဂလဘေဒဆိုတဲ့ပုဂ္ဂိုလ်စနစ်ယောက်တည်းအဖြစ်ရတော့မှာပေါ့ဟုတ်သလားဒါဆိုရင်ပုဂ္ဂိုလ်တို့ကိုဖော်ပြပါဆိုရင်ပုရုဇဉ်ပုဂ္ဂိုလ်၄ယောက်ထဲကဒုဂရီအားရဲ့ပုဂ္ဂိုလ်ရဲ့ဒုဂရီအားရဲ့ပုဂ္ဂိုလ်ရဲ့ဒွေရဲ့ပုဂ္ဂိုလ
ဒီနေရာမှာပညာဉာဏ်ကင်းကာဉာဏ်ဖြင့်တော့ချဟုတ်ပြီနော်ဒါလေးတရား แกนอกตะคูออตะบอไอ้นี่นอกตะไผ่งาคุณน่ะอาจารย์แม่หมอบุล่ะนั่นนี่ษัตไตไม่ตั้วล่ะบ่เนาะคุณน่ะก็2000เนี่ยติดตรงก็เลยเมยได้อะคู2000เนี่ยมาเลยแท้เมยติญญามะฉิดอตัตตวะโสจะยาคุณน่ะเราอะติญญาตัตตะหลุบาได้อะคูบะมาหลุเมยไล่ติญญามะฉิดอตัตตวะโสจะยาติญญาตาไม่ฉิอยู่แม่ยามีหรออเบ้โตแม่ยาบามีนี้สวยคุณน่ะอภิไอ้แม้ผิดตั้วบิแกดาสวยิง 2003မှာနံပါတ်1လဲပြီးသွားပြီနံပါတ်2လဲနံပါတ်2ကဒုတိယပိုင်းလေးတော့ကြန့်သားပဲဟုတ်တယ်လားနံပါတ်2ကဒုတိယပိုင်းကတမာပတ်များအတွင်ဇန်ဇောဖို့ဇောများမိမျှဖြစ်နိုင်ပါသည်လို့ပြောရင်တမာပတ်များအတွင်ဇန်ဇောဆိုရင်ဇန်ဇံဟုအကျိညာစွာတမာပတ်အတွင်ဖို့ဇောဆိုတော့ဖလတမာပတ်မှာဖို့ဖို့ဟုအကျိညာစွာဒါလေးပဲပေါ့ဟုတ်ပြီလား แกนอกตะคูนอกตะกะตมาปัดเนี่ยสอนิโรธตมาปัดแจ่นได้ล่ะบ่นิโรธตมาปัดมาတော့มีดิสိတ်สิสิเตสိတ်ตะซะยุคดิฉုပ်နေได้ด้วยจังมีดิซอสိတ်ดิเนี่ยไม่ผิดพูบ่แกนัมเบอร์3เมสเสจผิญญาตะพวาบวาอุดอสกามั่นๆโกสิสิวิภัณฑ์บาสุดะด้วยนอกตะบายนี่เนาะแจ่นได้ดีญาลีเนี่ยตั้วมั้ยเมสเสจผิญญาตะพวาบวาสอห่มบ่ฮู้กูจิบ่เมสเสจสุดาดิ မက်စိတ်တို့ဒီကွက်ကိုစဉ်းစားကြည့်မက်စိတ်တို့မိဒီဇောကိစ္စတက်မတက်ဒါပကိမ်းမှန်းရှူတော့ငါဟုတ်လားဇောကုတ္တရာစိတ်18ပါးဒီဇောကိစ္စတက်မတက်ဇောကိစ္စတက်တဲ့စိတ်ပေါင်း50ငါအဲ့ဒီမှာကာမဇောက26အပ္ပနာဇောက27အပ္ပနာဇော27ထဲမှာလောကုတ္တရာဇော18ပါးပါမလားမပါဘူးအဲ့ဒီမှာမက်စိတ်မှန်တည်းများဇောကိစ္စဖို့စိတ်တို့လည်းဇောကိစ္စဟုတ်လားအဲ့ဒီမှာမက်ဇောတို့ဒီဘယ်နဲ့ကြိမ်လဲ တခါဖြင့်ဒကြိန်ဆိုတဲ့ကဒကြိန်နဲ့ပို့လို့မဖြစ်ဘူးမရတော့မက်ဆေ့ချ်ညာတပွားပွားဆိုတဲ့ဒကြိန်နဲ့အများကြီးဖြစ်နေတဲ့အတွက်မက်ဆေ့ချ်ညာတပွားပွားဆိုသောစကားမှန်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 ပါဘူးဘာကြောင့်လဲမက်ဆေ့တို့မိသည်ဒကြိန်သာလင်မက်ဇောတို့မိသည်ဒကြိန်သာလင်ကြာရိုးထုံးစံရှိသောကြောင့်ဒါလေးနဲ့ဖြေလိုက်ရင်လည်းရတယ်ဒါပေမဲ့အောက်မှာအကြောင်းပြချက်ကလေးကိုဒီမှာရေးထားတာကတီကာကျော်ပုံစ
်
没走路没的，这些哪里加油充上？许多讲没水平呀，这话话都是讲，慢慢嘛，这话没写入老师要的。多多把这道理有特别来说，那他定后面，比如嘛，公主上讲，他没把握。好了，人家讲没水平没的嘞，我这是没做不嘛，是没做路的。咱这嘛电话特别多不话的，这比你这边我。 好了，阿边你们包水晶木水，哎，有的阿干的，阿开的，阿来的，骗你有名来了，这边阿边包嘛呗。那说平时一骗来，我们边包嘛包。这个罗阿里边有边嘛包钱，一到你就注意了骗来呀。他边没的，他这边有一到你来嘛骗他。阿边阿干开来的来到边路边的，木就等你要别来，阿干那边木就别别，平时有呗木就别别，今年呀嘛木就也得把我的，一点点钱拢来一转。 莫就别看了呀嘞，这边有，这当年没骗别没，对多啦没对多，他叫没谁都没的，我是没就不嘛，俺弄的呀，先进厂多，我是如不嘛的呀，牛的说，我是如不嘛的把的没得来没骗的我们呀嘞，好啦，你们那边厂的这呀没骗的多，三亚给了大的有，这钱白比，给啥比啦没比啦。 那我这钱太白些啊，没落来一转，他这钱拿走，他妈没说说他这个没工有，啊，钱没有写多嘞。他讲他妈没说说他看的，不落写么嘞？没说着没的，这钱拿加油充上，许多家没说明呀，这破话我都是讲，慢慢嘛，到位哎，老师来骗呀，哪来位喏？给哪个？如把包内没呀，那多生意啊，说啥的，我那包里那家嘛，起码都十多枚，看那他家欧叔。 那都够他那厂内累嘛，那么这来比多比，那么你嘞，那么你们比得有啦，比得有喏。给银行那报告一单单哪一点？来一张来银行那报告一单单哪？我不晓得他妈的少一批，少难管许多少，少会么许多少路，快家被月收了，银行那是面嘛？给这马路记下。 银行那路标标配呀，路外标标，比谁家不咋路标标地铁高中位没？好比喏，哎你嘛，我不傻了。他妈的，奶奶，少男关系的少数了，他的不离讲我不傻，努了，过得了不那样，标多嘞。好比喏，比阿爸那他妈的奶奶，少男关系的少数了，三少啦。 没做啦，破做啦，他搞完了嘛不？好比喏，他所以，人家那报告也，我不晓得他妈的奶奶说咯，不然讲，我不晓得，努了，过得了不多了，讲他算说你呀？好比喏，好个啦，比，努了累钱收了的，我们收了，把的啦啦，我不晓得他妈的说几年啊不？阿弟嘛，少年关系的少数了，我不晓得他妈的奶奶说啦。 马哈古多伢蛋哩呢？马哈格里呀，伢蛋哩冇啦。伢喊他批的一转，八百就把路啊追来了。马哈格里呀，伢那蛋不要死哩。他说你给啥别多话呗？好的啦，伢喊那下面一转，我不晓得他妈的奶奶少年关系的少岁，马哈格里呀，伢蛋哩好多把少嘞，干嘛的黑少？好啦。 好比喏，大伟，啊，这一年呢都还没了，没有，啊，这一年呢没了皮带嘛不，满他也喊他不够皮，累赘，干嘛的说，对卡也喊他皮开，东京他给我皮带，这没了，他里边估计嘛都出来，给拿着裤架，啊，本那少贵没许多，哦，我不晓得他妈的一年呢，少贵许的少嘞，少贵没许的少数了，我不晓得他妈的嘛，那没有搞完嘛。 马古多伢蛋里呢？马格里呀，伢蛋里嘛，伢喊他个马哈格里呀，伢蛋里所以，少贵么许多少啊，八匹呗。马哈古多伢那蛋表示，篱笆匹巴的路，谁来路也没呀？大皮包，少贵许多少嘛？马哈格里呀，伢蛋里，少贵么许多少嘛？马哈古多伢蛋里匹巴的，他所以比少贵许多少呢？说的白不？ 少贵许多少呢？老难多阿不拿少嘞，阿不拿少，所以三少是美，美少是美，破少是美。
Daga, sao tete chaja teodio, deberio, nalini mapsi dem. Tasu, sans also, you were sensa. Sans also, yin tamaruga, mehego kudoga, kovashime, mehego kariaga, kovashime. Hobino, tamane gunino, mes also, ne same shula. Mesone seule, tama, cha yime. Tota bedi, mesoga, na. Tegaragami, mesoga, na. Anagami, mesoga, na. Since I'm a mulu cha yinira. A pimo de. Since I'm a reswin, a genema, quago, since I be a rehata, mesoga, na. Hobby, pozo, pozo, dile. Tota bedi, pozoga, na. Tegaragami, pozoga, na. Anagami pozoga nga arahata pozoga ya da myaw a goun cha yi lai pi lo ma aku yahanna pogo ye so gwe shi de upasara tamari zo naung so da yui lai hou bi no so nai ne apana zo so ro di niya ma zan zo re ga yahanna a shi myat twe so me zan zo ga me he go kriya so hou da la da o yui lo ma ya me so Mezoji, Totabadi Mesura, Puruzi Bawani Tuama. The Gragami Mega, the Gragang up, and not Totabanga Tuama. And Nagami Mega, the Gragang up Tuama. A Rahata Mega, Tazo in Yahanda Bawani, Tuare Me Machine, since Anisa Taubura. No, Po, Totabadi Posura, Totabadi Megama Kudwara. The Gragami Puale, the Gragami Mega Kudwara. And Nagami Puale. Nagami mega kuduada suro. Rahata puaro. Rahata mega kura. Deniami yehanda ma soi pilu yamia. Yade edwe. Rahata po pimepi. Aupu sanga. Machipu. Dazoe. Yehanda bogu ye. Ubisara tamari so sure. Mahagriya nyatan li e nama. Nau nindo abana so ma. Maha mehego kriya ko ye rahata po nga bao saliva do abanazo nao yilu so vudala madi. Tawebo. Hola. Sinza niwe. Ayao, sinza re ka jai. Bahama medwane mezo soye mezo sanya cha yilai. Po soye po zo sanya cha yilai. San soye san zo sanya cha yilai. Bii gao lai lue me lue. Ke la? Ke ni la? Ke bu no? Hoi la. แต่ถ้าเอลุเพียชินนี่อ่ะตะแกไอ้เย็นน้องอ่ะตาไอ้โหลตานาแลนี่ดีสาไม่เว่ดิมาตลอดห่มนี่มาตะบีลงนี้เว่ฉိတ်တော့มาเว่ဟုတ်လားမဟုတ်လားဟုတ်ရဲ့လားอืมအခုပြန်ဖြေဖို့တော့ဖြေခြင်းစိတ်မပေါက်လာဘူးလားသူဖြေခြင်းနေလားစာမွေးတစ်ချိန်စစ်မယ်ဝီထိပါတိတ်များဖြေခြင်းနေလားလို့ဖြေခြင်းလားအခုကြာတော့မဖြေခြင်းဘူးလေဟော ဟမ်ကောင်းပြီဟုတ်တယ်တကယ်ကောင်းတယ်နော်အဲ့ဒါမိတ်ဆွေတို့ဖြေတာနော်နံပါတ်3နိရောဓသမဘဝင်စားခြင်းနိရောဓသမဘမှာထခြင်းဟုသောစကားနှင့်အဘိဘယ်ကိုသိအောင်ရှင်းပြ၍ဆိုတော့ဘာမေးတာအဘိဘယ်အကျိန်နေမေးလားမေးဘူးဆိုဖြေရမှာမေးကုန်ဒါကြောင့်စဉ်းစားဖတ်ဖတ်ပြီးမေးတယ်လို့ပဲဖြေမယ်ဆို Sagaye, a Davis, a Pimagine, Niroda, the Mabba, Winsaji, Hudi. Say, say the day, say the Zayo, Mia, Chong Yen, Jindo, Gansua, Yauchi, Nijin, Pibadi. Hola, Niroda, the Mabba, Ma, Tajin, Hudi. Say, say the day, say the Zayo, Mia, Chong Yen, Jindo, Gansua, Yauchi, Nia, Ma, Anagan, Pimu. Anagami pozo de je, Yahanda pimu, Rahata pozo de je, Chitingo, Niroda, Tama Bama, Tadi Ukovadi, Dali Webo, Ho Hoela. I'll be okay, now the Kuga Bogo, Bogo, say Yare, Miroma. Gauzo Nedda, so a pampa, Mapito, Bogo, Suro, Gauzo Nedda, so a pampa, Suro. ကောင်းစောနဲ့စိုးစောပေါ့စိုးစောဆိုတော့အကုသိုလ်စောအကုသိုလ်စောလည်းမဖြစ်တော့ဘူးကုသိုလ်စောမှန်တယ်မြလည်းအဖန်ဖန်လို့ပြောတဲ့အတွက်ကြောင့်ကာမကုသိုလ်ရောရူပကုသိုလ်ရောအရူပကုသိုလ်ရောလောကုတ္တရာကုသိုလ်ရောဘာကုသိုလ်မှမဖြစ်တဲ့ပုဂ္ဂိုလ်ဆိုတော့ဘာဖြစ်မလဲ
ยังหันดาบ่ยังหันดารู้มาบ้าจ้าอะไรสอเลยไม่เพี้ยนเลยไม่เมย์รู้ไม่เมย์กูเพี้ยนอะไรจังบ้าจ้าไม่เพี้ยนเลยยังหันดาจ้าเองพาลูกอากูดูสอเลยอากูดูสอเลยไม่เพี้ยนจ้าเลยบ้าจ้าไม่เพี้ยนจ้าเลยยังหันดาที่บีสอเลยอะไรฮัตเตอร์เมย์สอเลยอันนี้ส่งโลโก้ตระกูดูยาเจก้าเป็นเป็นใจเดอากูดูกิเลสตามันเนี่ยอากงเป็นไรบีมูละ เป็นไรเด็ดด้วยเป็นบุยยาอากูดูจันดีละอากูดูไม่จันเนี่ยด้วยจังอากูดูพิเศษไม่ใช่เป็นเสียอากูดูไม่ใช่เดี๋ยวพี่เสียกูดูจีรอเลยอะไรฮัตเตอร์ไม่ได้ยาบีดัวบีอะไรยาเลยกูดูอะไรอากูดูเป็นจีบีดัวเองน้องเดิมพี่บุยเป็นบุยสิเดี๋ยละไม่ใช่น้องเดิมพี่กูดูลูกเสียอะไรมีอะไรจังจะมารู้กูดูลูกนี่ละ พ่อเจ้าเลยสิยี่น้องอะไรอยู่ๆเว้ยอากูเจ้าเลยเจ้าเลยที่ที่อะไรอยู่เลยลาเลยเลยกูเลยเลยลาทำไมไม่ใช่รู้เลยเปลี่ยนเบี้ยวเขาบีโน่อาเจนี่เลยมีอะไรหรอกูเอ็งเนี่ยเลยดีกว่าเช่นยังงั้นน้องเนี่ยเขากูเบี้ยวแล้วไม่เบี้ยวละเช่นเช่นเดี๋ยวเนี่ยเดี๋ยวอะไรน้องเดี๋ยวเนี่ยเดี๋ยวเราเขากูเบี้ยวอ่ะยี่น้องอากูดูสระแล้วว่าไม่อากูดูสระไม่รู้ว่าแต่ไม่ได้เลยอากูดูพ่อเจ้าไม่รู้เลยอากูดูรู้เอเป้เจ
ยาวยาวยาวจังก้าวยาพี่ยาพี่จังนี่เนี่ยเป็นต้นตัวรอไอ้กูดูรู้ดีตุ้ยเวจจะจังก้าวเนี่ยบ่ว่ายาวไม่ยาวก้าวยาวก้าวจูเรียวเป็นไม่เป็นเป็นตัวเลยตุ้ยดีวุ้ยเจ้าข้ามาไม่เปียจ้าปีนั้นเดี๋ยวโอนาเดียวไม่เปียเพนเนี่ยปีนั้นเดี๋ยวโอนาเดียวเว็บเช่นนี้รอจะมาโรยเห็นว่ากูดูลงนี่จ้าละ ปีเดียนเดียวนาเดียวสุดเลยเพราะว่าขนาดยี่เดียวทั้งหมดลงนี่เลยด้วยวันเดียวแทนเนี่ยกูดูอีพีมันเลยละอากูดูเปย์โบสุดเลยเล่นเนี่ยเนี่ยมันลงอากูจ่ายเลยจ่ายเลยอ๋อกูดูลงเดียวสุดละบ้าจังลงอากูดูกูเปย์โบสุดตัวเบาๆเลยด้วยไอ้ยี่น้องว่าเราเสียเราทำเราอีเดียวสูบไปเลยจ่ายไปเลยจ่ายเนาะจะมาเราสูจ่ายละเว้ยกูดูจะกูลงได้ลงได้อีกูดูดีอีเดียไม่เบาเนี่ย อาตัวเขียนว่าฮันฮอดูอีเดียไม่เบาเนี่ยในบ้านน่ะตาเป็นเสียวโซนีราเป็นพามันออกมาดูโซโลโซอาเม่พาเราดีกูตัวว่าพาไปโลโลแม่พูดในบ้านอยู่แบบนี้โลบ้าจะมาดูเลยแม่พูดในบ้านอยู่แบบโลมาดีกูตัวยันน่ะตั้งเบี้ยวลูกซีเจนเนี่ยซีเจนเนี่ยจ้องตาไปโลยันน่ะเว็บเบี้ยวแต่ที่พี่เจนเนี่ยซีเจนเนี่ยโจเจนเนี่ยยุลาเจนเนี่ยทารีจ้องตาไปโลเนี่ยเลยยันน่ะเว็บเบี้ยวพอเราคลีบดีละยันแต่เนี่ยยันเว้ย มันยันแต่พี่มาเก่าเนี่ยสุดยันแต่พี่ผมไม่พูดในบ้านยาวสุดดังทำไปไม่พูดในบ้านยาวสุดดังสุดดังสุดดังเลยเด็กภาษาก็สุดดังเลยสิ่งก็จะเกิดมาลูจิ้งเอาเถอะล่ะแล้วจะสุดดังเนี่ยในบ้านกูมีเงี้ยว่าบาลอยในบ้านกูเช็คเช็คกูยังว่าบาลอยสอนลิมันจะยังว่าบาลอยสอนในบ้านแม่จะเกิดลูจิ้งล่าสุดหรอมันลูจิ้งเนาะสั่งแต่เดี๋ยวนี้เนี่ยล้านในบ้านกูโบ้แม่สุดเอี้ยพ่อไอ้เบี้ยในเมืองโอ้แม่สุดหรอจะมาลูพี่ล้านมาพี่ละจะมาลูเล
the Gayan or Mimia Balusum Yao Chim. Palulas or Nathan Sora, Bamalemadi. Mego that you will be low by Mabo Nathan Sovas or Mesole Bamamadi. That's so gay, Jamarul, Nipbaum Yazwa. Did I met Wagge? Say tell, tell a woman a day bear, mowing him. Tabby met Dilumu, David, Mowin, we met Dilu Suare, Dilu Su Downare Sura. เสียรอยี่เดตมารอยี่เดก็เสียตมารีมีบารีเปียวเกราดิเจซูชีลาไม่ชิวล่ะชิดาเวแต่จังตมารูกูอัตแลจ่อรอเลยย่าลาบิเนาะตินันตินันเนี่ยปองอ่ะแลต้องเสร็จแลจ่อลาบิเนี่ยปองต้องเสร็จแลจ่อลาบิอัตแลย่าลาบิเนี่ยปองต้องเสร็จสุเรเนี่ยมาอัจฉิงปองแลอะเหมียจีเวอะรี่เฉยมากูจ่อรอเลอยวยยောက်ลาတော့ยินน้องอ่ะมีบารีเปียวล่ะหน้าแลมาเปลี่ยนจ้าเลยใบเม้เนี่ยใบเม้เนี่ยเอซิสกาเปียวได้เฉยจ้า ตะคาตะเลจ้ะโลชิอะล่ะเมเมียเปียวตาเปียวได้ดิคลีเนี่ยบาผิดเดญาผิดเดเปียวล่ะเปียวเปียวเปียวได้คาจ้ะพี่ๆอ่ะเปียวไม่มาเยเด้เปียวอ่ะมาโดดตาวินเมเด้ฮล่ะเปียวอ่ะมาโดดตาวินตูรู้กูเฉยมาหน้าแลวินดิผิดสิไม่วินดิผิดสิโดดเนี่ยเปียวแก่ยามเด้โดดดิลั้นจ้องนี่ฉะไปแก่ยามเด้ตูรู้ตี้ดิไม่ตี้ดิตะเฉิงๆจ้ะเยเนาะตูรู้ตี้ล่ะบาเลยเมอะนี่สกาเลจมารุโลเลจ้าနေดาเว ทำไมแต่งโบ้ติ่งไม่ติบ่าวอืมถ้ามีบ่าเลยตรุโลตรุโลนี่ดาเวงงเงเรอ่ะมีบ่าเลยอ่ะจมารุสวยพญาเจ้าส่องเนี่ยยินนี่อ๋องงเงเรอ่ะเนี่ยมาเลยพญาเจ้าส่องตาวินนี่ลุกไคเนี่ยพญาตอดอยิแลไคเนี่ยปั้นกะไคเนี่ยยินจิมุตินันนี่แลเตะยาเลยซะดิเพิ่นถ้าใบแม้ฐาริยะนี่ติ่งแต่งโบ้ติ่งไม่ติจาลาได้คาจ้ะรอพญาเจ้าส่องมา
พยาบาลมาแก้ยายมันเองไหนน้องยีโรมาเลี้ยยายมันเองไหนยีโรสัตว์ที่นี่จะจริงมาหอบอาจารย์เองเลี้ยงคนสิลามาสิล่ะเอ๊ะอาม่าเลี้ยตัวไปเลยกูเนี่ยมาเลี้ยเลี้ยตัวจงเลี้ยตัวละเพี้ยเลี้ยไปเลยกูเปลี่ยนตัวละน้องเด็กน้องจะเข้าเปลี่ยนเลี้ยลูกไม่เอาละอะไรจ้าละรอดาลีอะไรเลี้ยจริงก้าอากูเลี้ยดีดีอะไรเด็ดเต็มละเลยอีเดียไม่บ่งเนี่ยอาตัวเขียนว่าเขาดูท่าเสียเราอีเดียเปลี่ยนตัวละ ถ้าไม่แม่อะไรดงอ่ะโซนีแก่ไปแม่กูน่าไปรู้ไม่รู้เปล่าตัวโซนีแก่ไปแม่สากามันอีเนี่ยมันมีที่อย่างตัวมันดีสุดโซกาลีเว่เออจะมาเรื่องอะไรใช่ไหมโซกายาบ่ติงายาบ่โซกายาโซกายาลูกค่ะยาสิ่งที่มันชิวอากูจ้าลาเรค่ะมาทบบ่าวละอากูดูเรียวเปย์บุษอากูดูดีเลยเนี่ยอะไรที่กาจอรุบารุเลติงเอราเว่อากูดูโซราเปย์ยาเมเดียกูดูโซราเปย์เดเดเดียปารีเรเลจัดาบ่ เปย์ยาเมเดียดีปะฮาจับะเปย์เดเดเดียดีปะฮาเยกะเปย์เดดากะกุโดเปย์อัจจากะอากุโดอากุโดสุระเปย์ยาเมเดียกุโดสุระอากุโดเปย์เดเดียดาเลติกาโจเดนวะติงเฮราเวพีเลพีเฮราโกเลเจเฮรากบียนเดนอเลดิโลเวติงพีเฮราสังกัมมันอีเนี่ยมันมีเวที่เอาดูมันดีเวกูจ้าลาเวขาจาระทบทรอเปล่าเลย น้องจะรอเล็บเปล่าล่ะกูจะรอเล็บกูเปล่าแต่ไม่จ่ายเดียวน้องยีน้องอ่ะแต่ไม่เปล่าแต่แม่ได้เงินแค่ละกูเปล่าแต่นั่นนี่เราดูเสียเลยนั่นนี่เราเสียเลยแล้วนี่บางตรงเสียจอมานั่นนี่เราไปกูมาเปล่าสาบอยู่ตรงไม่สิได้เลยกูจะรออ๋อกูโดนเราได้เราได้อากูโดดีเปียไม่เจียสัตว์ทบเปล่าล่ะรออาจารย์อีเดียไม่ปูเนี่ยอาตัวเขียนสุริยาอาตัววะหูโดอากูโดเจียมีเอาเขียกงบุญเนี่ยอีกูโดดี อาตัวเดียร์กงบุพเพบาซีอีเดียไม่ปูเนี่ยในบ้านนั่นแหละในบ้านสักอากูดูมันเนี่ยอากงกงลามากงละกงตัวละไม่ใช่หรอละไม่ใช่ยังกี่เลดารีอากงยิ่งน่าเลยในบ้านกี่เลดานยิ่งอาเจ้ายิ่งอาเจ้าพี่เด็กเส้นสุดเลยยูดูข้าสุดเลยขนาดเดียวยิ่งลามยิ่งละอะไรในบ้านตาบ่าวอากูจะรอเลี้ยวตัวเปล่าละกี่เลดานยิ่งขนาดยิ่งสักกูปูเนี่ยนะยังนั่นแหละดาวเสาโกเลสัจเจคราเว สาบเชื่อกันเราไปเปลี่ยนตีนเราไปตาอุบาดีเดียตาอนุบาดีเดียตาบัจจพยาตาเยอะนี่ละยินเนี่ยไม่ถิ่นในบ้านสุราบงทานาลูลูเราจะขันเลยใจเราหูมหาเยนารีเนี่ยใส่หน้าบ่หูโค้งหูบารุรีกาลีมาจีอ่ะบ่มาไปพยาเรียวยังหันนารีอ่ะกงลงตัวสูงนี่เดี๋ยวดีโลไว้ยาวนี่เดี๋ยวโลโลอ่ะคู่จ้ารอในบ้านสุรากี่เลดานี่ยินเดี๋ยวเราเชื่อได้เลยน้องสาวกี่เลดานี่ยินยินเดี๋ยวเราเชื่อได้เลย กี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่เลดานี่ขนาดนี้จ้ะขนาดอภินัยน่ะกับปรินิพพานเสียมากี่
ဒါနာကိုဒုမှာလာနိုင်တဲ့အာဟုဒုဒီကုနာကလောဘရဲ့မေစရိယဒါပဒါနာ ဒါပြစီတွေဆိုတော့ဒိဋ္ဌိဇွဲတွေရောတရားတွေမဖြစ်အောင်ကုသိုလ်နဲ့လုပ်ရမှာဆိုလှုံမဲ့ကြရဲ့ဒီတရားတွေဖြစ်နေသေးရင်ဒါဒီမဟုတ်သေးဘူးအဲ့ဒီတန်းလိုင်းနဲ့လှူလို့ရတော့အာကုသိုလ်ပါသွားတယ်ကုသိုလ်ဆိုညာနာဝိပယောအရှိရောနောက်ကောပါရင်ဩမကဒါဘုံမိုင်းကြံစက်တင်တော့မယ်အခုအဲ့ဒါသဘောပေါက်လာဒါနာပြုရဲ့လေဒီဒါနာဒီအာကုသိုလ်ပယ်နိုင်ရဲ့လားငါလှူလိုက်တဲ့ဒါနာတစ်ခု
ดาก็ผิดล่ะหุล่ะดานานุตติหลุไม่ใช่ผู้สากานุตติเว้ยอะล่ะเลยอะเย็นน้องอ่ะตึกน้ําไม่เลยอะคือสู้ปู่ตบอปอกล่ะไอ้สากามามาพญาเล้าตรอกองนี้ฤาก็ลุลุกูสุ่นเนี่ยเนเนลีเราไม่หนีเว้ยสนน่ะปริศากะอจี้อเจลุ่นน่ะมหาปริศากะดีกรีฤาควาละมะกว่าจมารัวเป้บิไม่ลุ่ผู้ตรุกองกองตรงเนี่ยล่ะเฮ้ยไม่ต้องงาเปลี่ยนไป ตุ๊ยเหี้ยเอาไปไล่เปลี่ยนมีจี้ซะงาเนียนต้องหมดไปดาเนี่ยบาลุตุ๊ยเหี้ยเอาไปได้เลยอ๋อหลุบี้สู่ได้นอกดอมาတော့บ้ามาไม่ต่วยเน่တော့ตริษันตะกองจ้วยดากะซะลุลุกะเล่ဖြည့်
ดาจังคุยเรื่องจุดเดียร์ฮาลีเราเลือกยี่เลยอะไรดานาดีจีโดจูเปล่ามาเปล่าเปล่าเอจีเจทำไมช่างสิลุยเปล่าบีโดมันเลือกยี่ยังสิเราเดี๋ยวสักอะไรเลยทบเปล่าเลยดาจังดานากูดูเลือกยี่อะไรดีอากูดูเปล่ากูตีลาสาวดีกายกันวิจิกันนี่มาอะไรไม่พี่เอาสาวมาไม่รู้ละถ้าสมัยกายกันวิจิกันมาไม่พี่เอาอีกูดูตีลากูดูดีพี่ อากูดูเรื่องไม่พี่เอาเลยอยู่นี่มั้งกูดูสามโมงไม่รู้ละกายกันวิจิกันเนี่ยตุ้มยาจูเลยสามไม่มาดาตีลาปีนี้ส่งดาตีลาพี่เนี่ยอีตีลาดีบาดเจ็บอากูดูกูอันนี้เป็นไงตัวไม่เนี่ยจะเป็นพี่เอ็มอีกูตีลาสาวดีพี่เลียบว่ามาตุกรีบว่าไปยาวไหมอ่ะเสียละไหมอ่ะแต่เสียไหมเจ้ามาไหมคว้าจีไหมถ้าเรื่องไม่จบเนี่ยหรอ ถ้าไม่ดีๆอยู่เราบอกว่าขนาดเราไหมถ้าไม่ที่เราไม่ต้องเนี่ยหรอกเอ้ามาลุลุกเล็บพี่ดอกจะมาลุจีจูรอเชียนสวาบียาโรมหาปุริตาเล็กขนาดยี่ต้องเส้นเนี่ยป่ะเสียดอกเล็กขนาดเงยโรรีเนี่ยพี่ส่งนี่เดี๋ยวสั่นลุลุดีตัวเกล้าอยู่เว้ยจะมาลุเรียนมันลุเคเรอจ้วยจะคู่กาวยังจะคู่อ่ะมะกาวเข้าใจละเข้าใจละเนาะยกเลี้ยช่อแม่จะอัตตาเมจิเมนี่ไหมเข้าแล้วไม่รู้ละ เขาวิ่งเนาะยกเลี้ยช่อแม่จะอัตตาเมจิเมนี่ไหมเข้าแล้วไม่รู้ละเขาวิ่งเนาะยกเลี้ยช่อแม่จะมีเนาะเลยอัตตาลีเล็บผิวแม่จะยังกับปูจิ้นปูนี่ไหมถ้ามันเลี้ยเสียเสียอีเล็บผิวจิ้นผิวนี่ไหมอากงลุบยี่ส่งเนาะอันนั้นแล้วก็เส้นเล็บลายเนาะอัตตาเนี่ยเอ็กวัวกวัวยี่ผิวนี่เราไม่ใช่ละอากงลุบยี่ส่งเนาะแล้วเสาร์ดาเบสเสาร์เสาร์นี่เราเดียวไม่ใช่ละส่วนลุนี่เราเปลี่ยนเนี่ยจะมาเรื่องมาจะคู่ยี่ส่งยี่น้องจะ
ปีบุสโรที่นี่อามาเต็มแม่มาไม่ยาดีเลยที่กูดูที่เต็มแม่ด้วยนอกจากแม่ดีไม่ยาดีเลยตัวอีเนี่ยยันละเรื่องแม่ได้แม่ได้ดิอากูดูตุเล่นเนี่ยดูเปย์ยี่เนี่ยอะไรฮัตเต็มแม่สุเปย์เสียอากูดูกงตัวอีสุยเล่นเนี่ยก็ร้องไก่เนี่ยมาเอากูจะมาร้องไก่เนี่ยมาเนี่ยเนี่ยสิโนกูดูเล่นเนี่ยเนี่ยกูพิเศษดอกกูดูเล่นเนี่ยสโรมาฮากูดูยี่เอเสียมาเนี่ยวัยเลี้ยงกูสิเลยเนี่ยกูพิเศษเลยกูดูเล่นเนี่ยสโรเนี่ยเป็
ปัญญาเสียดาเสียดติดดีเนี่ยติดทับไปปัญญาเสียดติดดีไม่ให้กูเสียดีเอาชิมไม่ใช่สังสีมาอ๋อเนี่ยบ้ามาบ้าไม่ใช่มาอ๋อป้าตัวเลยอะไรมากูดูดีอากูดูเปรตสุดโต้เลยปัญญาไม่ไปอะไรกูดูว่าไม่ไปไหนมูปัญญาป้าบอกว่าติดกับเปียเลยติดกับสวยกับเปียมาปัญญาหน้ากับไล่เดอะไรลุไล่ไหนบูจาเลยก็ วิริยาเลิกอากูตัดที่อาศัยได้อากูตัวพี่พี่แม่ตีตัวไปตีวิริยาก็อากูตัวกูไม่พี่เอาจูซ่าพี่ลายเปรบูจูซ่ากูตัวไม่พี่พี่เอาลูกพี่บีกูตัวโตบ้าลูกถ้าวิริยาเอลูกเออตัดที่อุซายีน้องกับปีนี้เนี่ยเป็นไซบัววิริยาเนี่ยเลือดถ้าเลือดจะมาเป็นสักก็ท้าวเสียวบูร่าไปตัดที่อุซายปีนี้เป็นไซวิริยาเลือดเป็นสักก็บรูบรูบรูเลยเปียวตัวไปไหมชินเอ็มทีอากูสูตรโรลี่ตัวเบาๆแล้ว จำารู้กูดูเล่นเนี่ยดีอากูดูกูไม่เป็นไอ้เด็กสวยกันตัวยามีกูเอ้กูดูเล่นเนี่ยกูสว่างกลางเดือนก่อนกูว่ากูผิวเปลี่ยนแล้วมาผิวเปลี่ยนผิวเปลี่ยนตัวยามีผิวเปลี่ยนเนี่ยยามาเดี๋ยวขนาดยาตาเลยบอกว่าขนาดอยู่รอเนี่ยรู้ไว้ต้องช้ำละต้องไม่ช้ำต้องช้ำยังเนี่ยกูดูดิสว่างอะไรเนี่ยสว่างอะไรมาไม่เนี่ยเนี่ยที่ไม่ผิดเดี๋ยวพูดเนี่ยเนี่ยที่ไม่ผิดเดี๋ยวพูดสวยเนาะที่ขนาดยาเลยต้องรู้ไหมขนาดขนาดท่
เออบ่ว่าดีมั้ยเนเน่ล่ะเลยตอดะบันมาอเมญซงตอดะบันสุจะบ่ว่าเลยขันนะวันทันเนาะอะละซ้าสุยเนี่ยบ่ว่านี่6บ่ว่าขันนะวันทันออกมั้ยอะนี่ซ้าตอดะบันสุ9บ่ว่าทันออกมั้ยหุล่ะบ่ล่ะอนาคันสุยกามะบ่มะลาတော့ซ้าดิเปดีรีดิกว่าบิยะฮันนาสุบาขันนะมาไม่ရှိတော့สุอะริอะเฉิงที่ผิดตั้วบิสุยดิกุตุเล่นเนี่ยดิอรหัตตะเมตตันยาบิบิสุยอากุตุมันตะเมียอกုံเปบิเดน่ะเปเสียอากุตุ เมชีก้านเสียกุตุเล่นเนี่ยก็ถ้าอย่างจะมาอเมียบอกเลยไอ้เนี่ยแหละตะโบปอกตัวละเล่นเนี่ยฉะเสียไอ้เฉิงมาเล่นเนี่ยฉะมาเล่นเนี่ยฉะพี่อลิ้นဝင်มีหอบพี่น้องหละตีเลตาริกินตัวได้นิพพานဆိုတဲ့อลิ้นကိုဝင်ตัวပြီไอ้นิพพานบาရှိလဲဘယ်သူရှိလဲဘယ်သူမှမရှိไอ้นิพพานจ้ะพญาเนี่ยတွေ့มาล่ะမတွေ့ဘူးพญาလည်းမရှိတော့ဘူးဟုတ်လားမဟုတ်လားဟလာရှင်သာရိပုတ္တရာတို့เนี่ยก็တွေ့มาล่ะတွေ့เสียบ่มาမရှ
มาสิเลยเนี่ยที่ยาวได้ส่วนนอกจากเจ้าจ่าเสียปูบ้านเสียเลยพามาอะไรเฉยมาวุฒิโอกาสเงี้ยมลามเงี้ยถ้าบีเม่อะไรเด็กบอกเตช่ามาดีเพราะว่าเดนี่มันนี่แค่ละจ่ารอเลยเงี้ยเจนี่ตีเลยเต็มมือเฉยแต่เจ้าในบ้านสัวบ้าสิเลยพามาไม่สิมาตัวเจมูแต่มาไม่สิรู้ในบ้านมาสิเนี่ยมาละไม่สิมาตัวเจมูสุดท้ายในบ้านมาพามาไม่สิหรอกปิวเวลไม่สิเปย์เวลไม่สิ ถ้าเราบ้ามาไม่ใช่เราเนี่ยยาวลำเนี่ยเนี่ยบ้าไม่เป็นมาบ้าไม่ใช่เลยบ้ามาไม่ใช่เราหมดจะคุยเราใช่เนี่ยเอเจนตันดีเล็กขนาดจะคุยเราใช่ถ้าเจ้าเจ้าฮันดาโซดาอากูดูรีมันเดียมะไม่ใช่เราสุราอากูดูมันเดียมะกูอะไรฮัตเมตัยกูดูดีกรีเอเมียนสงะอะไรฮัตเมอะไรฮัตเมเนี่ยเปเจียอากูดูมันเดียมะเปบีบีพีเดอเจเจฮันดาบัวมาโซฮูโด sorry เลยไม่ผิดหรอกอากูดู sorry เลยไม่ผิดก้าวดูกูดู sorry เลยไม่ผิดเด็ดด้วยก้าวโซนเนี่ยจ้ะโซอพันแบบไม่ผิดตัวปกูมาจะฮันดาบ้าจังเลยสวยถ้าก็รอตัวกูเนี่ยดูดีอะสิ่งที่มาปานีรอตัวบ่มไม่เนี่ยตัวจูพีทาร์เลยไม่ผิดอะไรบาปิโลเลยสวยเพราะว่าขนาดเรียร์ละเอาไว้จะเชียนแต่นายยิ่งขันเนี่ยกันดึงคาร์มา มูลาดีเอาไว้จะเนี่ยจะนำมูลาสุดเลยวุ้มยันเนี่ยเปล่าเบบีพี่เด็ดด้วยกูดูโซเนี่ยอากูดูโซมีอะไรไม่ผิดป่ะส่วนดีพี่อะบ่งเนี่ยด้วยผิดท่าละเขาบีเนาะแล้วยังฮันดามีอะไรผิดด้วยส่วนอะไรฮัตเมดายกูดูเลยกงยาอยู่อะไรฮัตดามไม่ผิดอากูดูโซมันเดียวอากงเบบีพี่เด็ดด้วยจ้ะเบบีอากูดูเลยเตรียมพี่เสียไม่ใช่จูเบียกูดูเลยไม่ใช่เราเลยด้วยลูกพี่งอมียาบุล่ะ ถ้าเลยจะมารู้เลยจะรู้นี่เดี๋ยวจะรู้อะไรที่เรื่องหัวหน้าบ้านนี่มันสุดดีสาหัวเป็นสาเนี่ยดีเป็นสาเนี่ยที่รู้ไว้ตัวเขียร์อะไรแต่จังดีเทมาพี่ถ้าเลยพี่ได้เลยดีวิธีสูบไปไหมวิธีชูดองอ่ะอยู่แบบเชนีรามุบ้าจังเลยดูดีอาเซ่ไม่กูเนี่ยพี่เด็ดด้วยดูดีอาเซ่สุดละวิธีเนี่ยเลสไซเนี่ยปูเนี่ยเลสไซเนี่ยจงเนี่ยเลสไซเนี่ยทั้งหมดเบาเด่นเนาะแต่จังดีพี่มาเลยรู้ไม่เบาถ้าไปไหมวิธีชูดองอ่ะแบบเชนเม
เนาะเกถ้าจังอัตเตอร์ดีเลยยาละอดีตโจงดีเลยยาละอดีตดีเลยจอดอยาละยาเลยยาตีเลยตีกันนี่เลยพิลาละไม่พิลาถ้าจังอะไรลูกเชื่อมาจังยิ่งแค่สิจันเนี่ยสิ่งที่ถ้าจังอ๋ออะไรเลยอายุเลยเลยยาละเราโกจินสาธาละอะไรปีนี้เช่นนี้เลยแต่อายุจีดว่าวิสุลีจังแค่สิจันละจังแค่สิจันละถ้าจังเลสเซนกันนะอุตส่าห์จังที่ทุบีมาเต็นนะที่อายุเจ็ดเอ็มยาอีบาร์ เสร็จไปแล้วแต่เสียวไม่จำมาเอาไม่สุดเลยมีอะไรลุลุยาวมาบ่ถ้าพี่แม่กูรู้ก็โยกเตะไปแล้วก็ขนาดวันกูทำไปแล้วลงในบ่เฉยสระอายุน้องอะไรหรอเนล่าละไม่เนล่าเนล่าพี่แต่จังทำไมไม่เชื่อรู้จำมาเวอโอนี่ไปแล้วจำมาเวตีรู้มาพบูจำมาไม่เชื่อรู้เลยที่เทปามาบ่าชีเนรุมาเต็งเลยติอ่ะติเนี่ยเนี่ยเส้นเจลาเดี๋ยวจะพักกันเลยอะไรอ่ะติดันเจียไม่ดาวน์ชีไม่ชีจูซาจายาอ่ะน้องกูว่าเลยเวลาพี่ วางเวลาเลยใช่ไหมกูจะมาสู้กูทุบไปมาเต็นท์เราไม่เบียบเบียบกูน้องกูวิดอรี่แม่เต็นท์นั้นได้สู้กูเบียบเบียบวิดอรี่แม่กูยังน้องว่าจะมาวางมาวิ่งกันเบียดเต็มเอสู้ไปหรอเนี่ยเชิงใจได้อยู่ท่าละน้องวางเวลาเลยใช่จะมาเต็นท์สัญญาปรีบไปสัญญาปรีบไปสัญญาเราวางเวลาเลยหรอที่เนี่ยอยู่เมสู้ไปจุดเต็นท์นะแต่เมื่อเต็นท์ใช่ไหมเอสซีเต็นท์เลยเนี่ยกูสารีอะไรมีอะไรเจนี่ดีเลยแต่ว่าเราไม่จุดเจนเดียวเออโอเคถ้าสู้ แต่ว่าไม่สวยมีอะไรสาดินเนี่ยค่ะจังหวะเราวิ่งดูดีไหมไปทำอะไรมาเลยเตี้ยทุ่มไม่ยกขี้เลยมาเตี้ยเอาน่าเสียพิเศษเราปลีบอดาลุตัวไหมปลีบอดาเรามาสาดินจีนสุดเลยกันท่าปลีบอดาสัตว์เช็ดไปอันนี้มาสาดินไปอะไรสาเสียสาชาเสียมีอะไรสาอยู่ในนี้มาหมดตัวเลยตัวด้วยปลีบีปฏิบัติก็จริงอ่ะไม่จริงอ่ะแต่ยังอันนี้เทมาไปสาชาเป็นอะไรเสียไปกับกันท่าปลีบอดาสัตว์เนาะสาชาเป็นอะไรเสียรู้ดีเลย แต่ยาจีเมสุเรนี่มาตุ้ดเต็มไปเมสซะตุ้ดโป๊ะชาเนี่ยเรศาดีเต็มบุเนเน่เวจีเมสุยปีอังเต็มไปหรอที่ยาตัวไปหรอจีมาเลยยิ่งดาวเวนบ่เนาะเอ๋เด็กเอลูเต็มเสียมีอันนี้เกลูสีเนี่ยแต่ชาเสียเดียวก็รวยเกล้าเลยรวยไปหรอเวนเนี่ยอันนี้มาแต่ชาเสียเลยชามด้วยหรอเต็มไปไม่ดูเลยไม่ใช่ใจเดียร์มาเต็มเนาะสูบหรอท้าไปหรอที่ยาจีมีเอาไปหน่อยนี่ตรงนี้ เราจะมาสาดิมวิโดดีเมกะแต่ทุกที่มาดังเลยจะมามาไปจบมาเนาะยี่เวทาระเออที่มาตัวเจ้าเจ้าเราก็เจนี่เราเกะจะมาไม่สวยรู้หรือตัวเนี่ยใจเหม็นไรเด็กกูจะมารู้ว่าตัวเจ้าเจ้าเลยเจนี่จะมาปีอังเดมาเลยตัวตะลงยินเตนี่เราจะมาไม่บิว
เอาเถอะล่ะตะลงเงี้ยอ่ะตื่นเจ็บสิไปกูสาวไปไอ้รูเนี่ยสกูอัตตะก็เลยยะลาไปทีเนี่ยสามีเว้ยก็เลยตึกกองเนี่ยไม่อยากกูจม้าไม่สิรอดสามีเว้ยกองเนี่ยอยากมาบ่จม้ามาผีมาผีอ่ะเราเขาเนี่ยไม่รู้อยากมั้ยไม่รู้เลยเฮาได้มั้ยล่ะนอกตัวสามีเว้ยเลยตึกพี่รอเลยไม่ตื่นจริงเนาะใส่แท้มามาผีโลดาตื่นเนี่ยอ่ะบาสุไม่ตื่นกูโลไปบ่ไม่เจ็บกูไม่เจ็บတော့เจ็บใส่จริงเนาะตื่นอ่ะเลยนอกตัวกูไหนงานมา ก็เสียรอยีเดียวฮะล่ะก็เมียมาในงานมาที่จิ้มมาเลยสามีกูจะมาโน่หลุดเต้นเนี่ยดูรีมาไม่ตัวเองบริโภคตัวเองมาเลยทำไมไม่ตัวเองเนี่ยเปียโน่เลยใส่เดียร์เลยตีกูรอไม่จีเลยเนาะบาลล็อตเลยส์ก็ว่าตาตีลาดิขันยูขันมีรอตั้งแต่สิบสี่ขันมีไหมมาตั้งสี่นาฬิบวกป่องนี่เราเลยเลยจะบ่งยี่เปียวเลยไม่สู้เนาะเราตีเลยไม่ตัวเองเนาะเราแกเราทำไมเอ๊ะสิบสี่เป็นเดียร์เนาะไม่เปียวเราแกทำไมไม่ใช่รู้ยี่จุ้งอะไรตีเสียจุ้งอะไรมีอ
ไอ้เราแต่ช้าเสียเดียวกูสาธยามละทำไมโมทำไมไม่ใช่รู้ใจเดียร์เดินรู้หรือว่ามันล่ะสุดทุระเป็นนิมามันเล่าป่านนี้มันเล่าเนี่ยสุดจะมาเป้ยอยู่รู้หรือว่าไม่เนาะทำไมไม่ใช่รู้เสียเป้ยอยู่นี่เนี่ยจะมาดาวเปียงเต็มเป้บุจะมาเป็นเต็มเส้นเต็มเป้เมย์ทำไมเมย์ทำไมไม่ใช่รู้เนี่ยรู้หนี้ยามเมย์เราทำไมไม่ใช่รู้กูตัวเป็นเส้นจุดตัวเรียเส้นนี่จ้า ดีปะกูดีลามิสเน่เอาเดี๋ยวน้องจะมาบาร์เลยเสน่ห์นี่มาสิเด็ดจุดเรียมาไม่ได้กงเตียมแต่เมื่อจะมาโกงเราจีมาอะไรสูรุษีน้องจะมาเส้นซ้ำมาแต่ตัวเราจูซ้ำไม่ได้เชียร์ถ้าเป็นถ้าเปรียบเพิกอะไรเราจูซ้ำใครนั่นเลยทำไมไม่สูรุษีอะไรจีด้วยสิจะน่าบาร์นั่นรู้ปฏิบัติเพิกอะไรกูว้าวิมีกูจะมารู้เต็นเนอร์ตีลาบไปตีลาวิโดดีไปอันนี้กูแต่ไม่ท้าเพิกกูยาวลาบิก็ไม่ใช่แต่มาดีเพิกกูยาวลาบิส ฉันรู้ดีว่าด้วยมาอาจารย์ปฏิบัติเพื่อมาเลยทุกทีเป็นตีลาวเสียงเทียนจ้าสูอยู่ๆเย่มาอาบัดตีลาตีลาวเลี้ยดอกทำไมไม่สูรุษเสียลูกเข้ามาเนี่ยดอกอาจารย์เนี่ยอาตีลาวเลี้ยลาสันเสียลาบีลาโซเสียลากุยตีลาวเลี้ยเราดอกอุปาวัดตาสูดอกเนี่ยดอกอาจารย์เนี่ยจ้าเมเนี่ยเรื่องเชี่ยมาอะไรเย่มา อัตุเดลโกอาศัยอาจารย์อันนั้นอย่างนั้นอาจารย์ที่สุดเลยกามาอายุนี้ยังยงทวีนี่ไหมแต่แค่กูอุโบสถเนี่ยสัญญาจะมาซาลาดีรัตตายงเลียขวาราเวชีเลยเอาแต่เจ้าเนี่ยเอาซาลียาเลยขวานายเอาหนี้ไหมอะไรเนี่ยมาดีตีลาลิสินเจ้ากูตีลาดีเจ้ามาอุโบเชียเนี่ยตัวอุโบเชียพอดีตีลาสาวดีบีบ่าวนาจะคู่ทุ่งเจ้าทุ่งเดเมโซย์บูดานอุตรีบัวนี่ไหมเจ้ามาอุตรีบัวไหมน้องสาวกูยศว่าสาวกูสาวเด็ดตีลาว อ่ะค่ะเชนเลยเชนเลยไปไม่มีเปลี่ยนเส้นเจนลูกไม่ยาวละอ่ะกูสาวดีลาเลยไม่แน่กันเลยซาบีรอสาวดีไรเดมอนเดอร์ตัวบีบีอะไรเชนเลยเลยเปลี่ยนตรีย์เส้นจีละงาดีดีเทมาบานาดีบาดาตีขาบอลลงนั่นละวิกาลาอลลงนั่นละซาบีซาดีเบียสินะอ่ะเชนนั่นจะนายตรีย์ยังจะนายสังงามนี่ตรีย์เลยขนาดขนาดเส้นเจนนั่นตีลาโนตรีพี่แม่พี่อะไรลูเล่เนเน่เลยเนจ้าเมย์สุดทุเรศกันที่กูพิวทาร์เลยแต่จังว่าด้วยมา จะมารู้แต่เพิกาเลยตีเมย์แต่เพิกาเลยตีนี่เลยเฉยมาเลยเช่นตัวเมย์น้าเราคือว่าไม่ได้ยัดดากาอาศัยจะมารู้ว่าจะขาดเลยเต็มละเลยเต็มนั่นละเจ็ดดาสะมูเมย์แม่เมย์ลาลัมละเออที่ปู่กูตัดดีสีละไม่สีละสะตุพนักช่วยเราหลังจีละยามียะพนักกูยิ่งยิ่งเล็กช่วยเดียพนักช่วยดาเลยตัดดีสีเดียสะเดียแต่ช่วยว่าพนักเต็มละไม่เต็มเมย์ส่วนเลยเฉยมาตัดดีสีเลยเต็มละเลยเฉยตัดดีอันลุดว่า อ่ะพอมาบาลว่าไม่สวยยาวได้อ่ะพอพนักชุดออกมาไม่ชุกินตัดดีอะไรดีเลยปีนี้ชุดออกมาใจดีไปกูเสียกันยาวได้หรอตู้จีเลยพนักงานตั้งแต่เพย์ยาวแต่เพย์อะไรตัดดีไม่ใช่เนี่ยถ้าก็อาศะอ่ะทวีรีมาเลยตัดดีอยู่ใช่ปะปีพยาศิโกนี่เลยไม่ได้ยัดด่าอาศะเลวเล่นชีนี่ถ้าก็อาศะโซดว่าเลยพยาศิโนก็อาศะตลอดยังเลยได้เป็นตีอ่ะถ้าทวีรีนี่เนี่ยตัดดีชีนี่ละมั่วละอ่ะตัดดีสูนี่ละ แต่ที่สุดเนี่ยอากูโดไม่พี่เอาสุดที่ท่าโซนี่เลยกูโดพี่นี่เลยไม่ใช่เนี่ยโซนี่เลยใช่แล้วแต่ชีนี่เป็นแม่เอ็มมาบาลุงเลยภาษาการเนี่ยเจนิมลาสุกูโดละอากูโดละอากูโดแต่ที่ไม่ใช่ไม่ดีบุแต่ที่เสียงอ๋องาเจ้าที่พี่เอาสิคนนี้เนี่ยหรออากูโดเวมาบอลลาสุยแต่ที่เปลี่ยนที่ไรอะไรแต่มาว่ายมาเลยเขาละมั่วละปีเอ้าเมาท์ทงละมาเมาท์ทงละเมาท์ทงไม่ใช่บลูเมาท์ทงเฮ็ดทวดดอทวดดอลุเมาอ่ะมาโมดีเจมาดีโซนี่เดีย
ဒီတော့ဒါသာဓမ္မမိတ်ဆွေတို့အဲ့ဒီလိုနေရင်ဒါတရားပဲလေဓမ္မအဲ့လိုလေးနေကြမယ်လို့ပြောထားတော့ခုဓမ္မမိတ်ဆွေတို့အတန်းကိုလေ
จะมาอะไรเปลี่ยนเนี่ยทุกที่มาดันเลยเสบียรถเต็มที่ในองค์มาบ้าเลยเต็มไปในองค์ไหมเต็มเนี่ยใช่ไหมทำไมไม่ใช่รถจะเพิกอะเต็มเนี่ยเดียร์รถเลี้ยวสวยงามจูซาบ้าน้องน้าวิโรไม่เอาจะมารถสามวิปชีจามีสิเมสุเลยสิเดมันยี่ไม่ตัวเนี่ยน้องสิเดมันเฮ้สุบรถทับยี่เลยพี่บ่เอาเดี๋ยวละจะมาไม่ใช่เนี่ยสิเดดูเนี่ยจะมารถลบไปตัวมาเลยน้องจะเพิกอะไรอะไรพิเศษเนี่ยแต่เจ้าดีเนี่ยสวยงามกูจะมารถทำไมไม่ใช่รถเอกลงเอ
ทำไมเสียใจเนี่ยประเดี๋ยวเราคุยมาชีเรื่องพ่อบอกเสียพ่อเลยก็น้องวันจูซาบีเราคุยเรื่อยๆเลยเราอู้พี่อาบีอาคุยกูทำไมไม่สื่อรู้ทุกที่มาเจอจังมาจังมาด้านนั้นพี่ไปเนาะอะไรเด็ดเช่นนับรวมมาอันนี้ไม่รู้ไหนเนาะวิธีนี้ไม่ได้เราตีกาตีกาเดนเราบีดมาเดนเราสูอันนี้ก็คงลงเลยไม่รู้ไหนเนาะทำไมสื่อรู้อาจารย์ไปอุดรสูไล่เด้เนาะ รู้แล้วรู้จะให้กาเลยทำไมเสียใจแดนลีเลติชาเนาะดีเนี่ยทำไมเสียใจทำไมเสียใจทำไมเสียใจอะไรเต้นนั่นนี่ดีจะร้องยังไงสุดท้ายน่ะมาดูดีเนี่ยโปรสก้าจริงๆเป็นกูตัวทายตัวทายเรื่อยๆเต้นนั่นไม่ได้อะไรเลยดูสูเลยคุยอยู่ติชาจีบีร์เนาะทำไมเสียรู้อะไรมาดีกากาตีลาเมกินตมารีเมกินปีนยาเมกินเนี่ยเป็นลูกจูซาตัวชามเลยดีกาจะมารู้บาลเลงอุ่นเช้ามาเลยอะไรอยู่ตีบีร์ก็ว่ากูตัวนี้เลยใช่ไหมงานดีเป๊ะเป๊ะแลนซ์เองส่วนแลน
ဒီဝါရင်သုံးလကလပ်ပတ်လို့ကျမတို့ကျေးဇူးတော်ရှင်မြတ်စွာဘုရားကိုဒီတရားနဲ့ပူဇော်နေရအောင်မကြဘူးလားဒါဓမ္မမိတ်ဆွေတို့ဖြစ်စေခြင်းနောက်တစ်ခုအပီးဓမ္မဒန်းနေရောကျမတို့ကအစ်တလေးတွေလည်းဖြစ်တဲ့အတွက်တို့ကိုလည်းကျေးဇူးပဲဒီမှာတခြားတော့ကျမအမှုမခံဘူးဓမ္မမိတ်ဆွေတို့အတန်းလည်းဒါပဲပေါ့အတက်နိုင်ဆုံးဒီဝါရင်သုံးလမှာဥပုပ်ရက်ကလေး၄ရက်လောက်တော့ဥပုပ်စောင့်နိုင်စောင့
ปานาติปาตาวิรามิเดชขาเรนตมาริยามิตุรวาอัตตะกูตัดเฉยมาช่องมาช่องนี่อยู่เนี่ยไม่ปิดเตวตัตตวาริยะอัตตะเสียเจ้มมาอยู่ช่องๆผู้ว่าไม่รู้ล่ะช่องๆเนี่ยญามาสวนไหนกายกันเนี่ยช่องๆกิเรสวนไหนวสีกันเนี่ยช่องๆกายกันวสีกันเนี่ยอธิกช่องๆบลูมาไม่สวนไหนเนาะมาไม่น้อกันมิตรตาลีเนี่ยตัตตวาอาลุอัตตะเสียเจ้มมาจาบาสิสุยิ ดูแต่ตาจีมาช่างจีมาอิสุตีลากุดูแต่ว่าเรื่องแต่เสียจีมาจ้าบาสิสุมิตรภาวนากุดูเขาเดล่ะทารีริอุตมะไม่เชื่อแต่ว่าอารมณ์กูจะแต่ไม่ตีรอดเลยเอเดจ้าอารมณ์นั่นเด็กกูหลุยเอาไม่เอาละเอร่าสีวิดาดานากุดูตีลาดกูสาวตีลาเองเนี่ยดานาโยตีลาโยภาวนาโยปามตัวเอาละอะไรน่าดานาเวลานี้เด็กขันรันตมารียามีตัวเราสาวคุยจีมาช่างจีมาอีดาดีตีละ คุยอยู่ที่มาช่างจริงจริงอาบีกูจะตุ้มย่าเยอสารีเปล่าเสียไม่ชิวแต่ว่าอารมณ์ดูอาพิเศษดานาลูบายดานาลูนี่ยังเนี่ยไม่ปีเดียวก็ไม่ยูยงเนี่ยไม่ปีเดียวอารมณ์นั่นแต่ว่ารีตุ้ยเสียใจเอาสาวในส่วนตุ้ยเศร้าเศร้าเบื่อตามมันไม่ชิวละแล้วก็มีเสียวมาสิมีเสียวจีเจน่าด้วยเลยไปดูเอาสารเลยทำมาโมยเมย์ไม่ย่าเองชิวมาตัวนี้เลยหัวเต็งท่า พี่ลูกเสียเปลี่ยนไปไม่ยากหรอกงั้นเราเป็นกูรอยาวิสุขเข้าพุ่มมาเอาบุเข้าใจละเอ๊ะดามิวเด็กเขาบ้ามากกว่าสาวชาวคุยไม่ยากหรอกมันมีจารีเนี่ยปุโรไม่ยากละอันนี้ลูกโยโย่เย็มมาสุยงาบาดีละโยโย่งาบาดีละโมเบเนตุโรกองพยาลองตุโรกองนี่เลยเล็กรูปอยู่บีสองเทนเนี่ยด้วยกระดูดมาดีละเสจเวรีเมนี่เออุบเรดอลุเลยเปียวลุไม่ยากกระดูดมางาบาดีละกูเข้าบุสุปมาเนี่ยเนี่ยแข่งกันเส้นเจ สาวดีไหมพี่เจนเนี่ยใจมีเนี่ยตัวจริงเลยเนี่ยนี่ไหมส์ก็จะตีลาบารมีมิวสิโอปามาบ้าแล้วยี่เนี่ยตีลาอีเวสเปเชียลไลซ์หมดดานาโยบาวนาโอปามาบ้าอะไรลุลีเนี่ยชูซาชายาอ๋อเนาะอภิรมาเดนี่ใจเนาะจะมาอะไรฮาเดสไซน์ตัวรู้กูบาลูเลยส์จะมารู้อภิรมาวารินต้องลามาจะมารู้เจสุโรชิมีสวาพิยาถ้าล่ะคนละวามียาวมาถ้าก็เราพยายามพี่เจนเนาะเดี๋ยวจะมาเสียจามิกราวงโตมา คนว่าเมียวจ้ารอตาวันนี้นั่นเนี่ยบีมาเมื่อวานนี้เนี่ยดาวบีมาที่เดินเอาวันนี้ต้องลาหอมหอถ้าจะกูจะเช็คเขาเนี่ยเช็คตรงเจ็บเจ็บผู้ยี่เวบีรอบีเดมาทำอะไรเนี่ยกูทำไม่เชื่อรู้อาจารย์เนี่ยรอลาเรดูเลยลาบอกจะมาสายเล็กๆทั่วลาเลยไหมเอร่าบาลเลสโซโย่ปูโซโบเอสบรอเนาะอิงกาเนี่ยได้จิโร่เนี่ยได้อิงกาเนี่ยได้เนี่ยเลยเนี่ยนายยานี่บีรอต้องนายจะนายเว้ทำไม่เชื่อรู้อาจารย์อ่ะเลี้ยนายมาสาร
ตอนนี้สิโรอาจารย์ก็เลยถ้าสายเวกลีดิจมารู้เวบีเมย์เนาะแต่แม่มาสิโรดีสายเวดีไม่ยากเดียวมันแม่เพื่อนเลยปีตัวไปเนาะนอกจากเราไม่ได้ยากไปสุดท้ายไปเมย์นอกจากเราจะไปไล่เมย์อีกงานนี้หน้านายเราเสียสาวชิวเคลัยแม่มาอาโกงปุโซเจน่ะอาโกงส่วนนี้เป็นดูมายามาหมดสาวจีปุโซจ้ะมาเก้าละอ่ะพี่มาแทนนี่เลยเพลย์ไล่เมย์ เออทำไมไม่ใช่รู้จะมารู้ดีแทนด้วยบอลเลียหน้าในตัวหน้าในใจกูสู้ยูปุโซเว็บเพียบปุโซยินเนี่ยเลยสู้ยูรีเปียสู้ได้ตัวไหมน้องส่วนไหนลุ้นเลยยากตัวไหมก้าวนะอะไรยี่เว่ยเตี้ยวมาเพื่อไม่เล่นไม่ปุโซมาเอาไปเนาะเออทำไมไม่ใช่รู้ดีอิงานี่อยู่น้องเป็นอิงานี่ใจจ้าไหนเนี่ยดูจ้าอย่าว่าเนาะอะไรเนี่ยปุโซจ้าอย่าเออรีลุ้นนี่เนี่ยจะมารู้อัตเตอร์ชินีดีอยู่เจ้ามันนี่ดีอยู่เลดเว่ยบีโร เนาะก็ด้วยเลยก็อันนี้ด้วยเลยก็ในเรื่องที่เราจะอยากเนาะดีเลยส่วนไหนดีลูกก็ว่าเชิงเลยยากเลยสูรุษีกูก็เดินนั่นละเลยเชิงมางั้นนี่เซมเนี่ยโซลาเลยที่ได้ยินมาทายนี่เนี่ยแต่เชื่อเลยว่าลีลูกอยู่มาเก้าละเนาะไอ้ลูกนี่เนี่ยแต่ไหนแต่เราตีน่าแต่น่าหัวกันเลยเลยป่าวเดี๋ยวจะดูเดี๋ยวมาเลยเราคุยเยอะจริงนะก็ยังหันหน้าเชื่อเนี่ยก้าวสู้เนี่ยจะอภัยบ้างเขาจะละสอรี่ไม่ใช่เด็กปกุศลี ยังหันหน้าเชื่อเนี่ยพี่ป่าเลยสัตว์ที่ว่าไม่สิรู้จะมารู้จัดตีท้าบุเนาะเก๋ถ้าสุยนั่งท่องเองอ่ะนั่นมันจิกาปีตัวบีนั่นมันเนี่ยเลยปีตัวบีนั่นมันต้องนอกเบี้ยวจ้าสุไม่กูเลยเลยตีหลานกูน่าไปไม่กูเนี่ยเนาะอากูดูจะเตะไม่จะเชื่อดูสักคำแม่แม่เนี่ยบีดมาอันนี้เนี่ยเชื่อเปล่าเลยสามีน่ากูเสนอคนเนาะอากูดูจะเตะไม่จะเชื่อดูสักคำแม่ละ อาชีพแม่จีเนี่ยแม่ละเพราะว่าตั้งแต่ยาลงแล้วหลานเรื่องอากูดูแม่จะเชิดตายากเลยอาปีเป็นไงล่ะมาเป็นไงทารีแม่ตัวทารีแม่ก็ตู้ทว่าเนี่ยบอกเส้นเล็กเส้นทว่าจุ่ยเล็กจุ่ยทว่าสุดๆตัวทารีแม่เป็นไรเด้เจดีก็ได้แต่เบี้ยวเสียเลยวิสิกิสาแต่เบี้ยวเสียดีสุดเลยงาบาดีตัวทารีแม่เป็นแบบเปลี่ยนเสียพามา ไม่ใช่หรอกแต่ตลอดดีไม่ได้เช่นในเบบีเพียเจเนอากูดูเรียเบลูจ้าไหนเนี่ยตัดดีน้องส้มยิ้มส้มรหัสเดเมส้มอากูดูมันเนี่ยอากงเบบีเปลี่ยนเพี้ยเสียไม่ใช่เรื่อยๆอากูดูแต่แม่ได้เช่นสุดโต๊ะสักคำแม่ละแม่ละแม่เนี่ยเข้าไปเนาะน้องได้เช่เรียบบอกรู้แต่ในดาบเช่นโต๊ะสี่สิบแต่น้องมาจีจ้าองสูนัดท่องเนี่ยชอบนั่นมันจะปีตัวบีนั่นมันเนี่ยเลยปีตัวบี นั่นเป็นต้องเปลี่ยวจ้าสุจุดที่ยี่สิบปีกันชิมาดาเกิดสาอาลูเอาเงินนั่นดิวสูจ้าอย่าทุบปีกันอายะเช่นเราได้รู้จ้าที่จ้าจะพบว่าสุดทำอยู่ในเวกุนเอาไปจดมีเลยเนาะเออทำไมไม่ใช่รู้เลยเนเน่เลยกูทำไมไม่ใช่รู้เลยว่าติงอันซ่าเลยว่าสุดติงอันซ่าเลยว่านี่เนี่ยเปลี่ยวตัวละเนาะกูเปลี่ยวตัวละดิเอกงงว่าแต่แกทุบีร์มาสอรี่ บีร์มาโกงดูซะที่กาจอรูบารูนอกจากวิโตดีเมดูใจปริกันสุราลีปริกันอุเบสานุโลกุตระบูมาปริกันสุราซาสุเลบีเมอุเบสารีอนุโลนีกุตระบูเรียวเลเชอปนาโซรีด้วยส่วนตาปริกันอยู่ปริกันยาสอกงอยู่อะไรทำให้กูทำไมไม่เชื่อรู้ตินซานี่เนี่ยเวจมาทาทาเรดปริกันสุปริกันสกลงนี่เวเปียวละเอาไปเนาะถ้าส่วนปริกันยาเชนุโรดาโลจา เปียวเปียบ้าสุดสกลงบ้าอ่ะบีดมาชูดาวงาไปเปียวเนี่ยเขาบีเนาะจะมารู้บีดมาโกงดูซ้ำจะข่าววิโตดีเมดูจังยูรันเนเน่กวยเลยถ้าปุ่นตีตัวบุหุมาตัวละมาหอบถ้าจะปริกันอายาสุยจะมารู้ปุรุษีเนติขามยาสุยมหากุโดยาตันลีพยายามหันดามยาสุยมหากรียายาตันลีจ้าเบบอทารีเบกเอาอยู่ไหมนั่นเลยบีเนาะเก แต่แม่เจ้าไม่ใช่เว้ยโซจินเดล่าโซกุนชิดอโซรุกุเลอุปมาสังกาทิชาอังเปียบาร์แต่เจ้าเมื่อกูทุกเดือนเนี่ยมาดีเมื่อกูนี่ก็จะโชว์สารียาดีที่กาเบติบาร์ที่เจ้ามีละเราทำไมไม่อันนี้ปุ๊บสักเสียรอยดีบ่เมื่อกูทุกเดือนปุ๊บสักเสียรอยสามยาตัวนี้สาชาเสียรอยเลยป่าจ้าสาชาเสียรอยอะกูจะมารู้บีดมาบีดมาถ้าติงอะฮะกูจะมารู้ดินจูสุระจะมารู้ลูกบ่กูเรียดีสามวันมาเลยไม่ได้ แต่เมื่อเช้าตื่นไล่เลยพี่เด็กอะไรกูยืนเลยอุ้งเลยตีลาชินเลยเงี้ยแล้วจีดันนี่จ้าเลยบีดมาสับเปลี่ยนไปเลยบีมันทำไมถ้าตื่นอ่ะฮะตื่นจู่สับเปลี่ยนไปเลยอะไรใจเนาะตัวบาลีเลยบาลาเจเดเนาะจีดันเงี้ยนะแล้วจันจีดันที่บีดมาไปเลยถ้าบีจีดันส่วนที่กาจูรีมาไปเลยแล้วจันนี่ไปเลยสิโรอะไรสิโรเสียรอยะ
จำารู้ลูกบ่กูรีด้วยใจมีกูมีเรนี่ใจตั้งแต่เช็คสิจำารู้ลูกบ่กูรีมาปาลีมันไม่ยาวน้องน้าเด็กอะตีกาจอยหารีมันไม่ยาวทำไมปุ๊บสก้าเสียรอยอะบีดมาเลยเท่านี้เลยตีกาเลยเท่านี้หรอกแต่ขาดเลยใจจำารู้บีดมาเลยมาตีกาสั้นๆนี่ปลาลายปลาลายหรอจำารู้ว่าถ้าตีกาสั้นนี่ปลาเลยมันนี่ปลาเลยเปลี่ยนไปไม่ใช่กูบ่าวเนี่ยกูพีเว่เขาบีน้องจำารู้จะ เพราะว่ากูจะเลี้ยดีมากจีแต่เมื่อเช้าเมื่อสิบเอ็ดสองจินตลอดสองวันสิบเอ็ดสองที่อารมณ์มันเนี่ยบอกอุปมาสาวงาที่ฉันอ่านบีอาว่าสิจำารู้ทานเนี่ยจำารู้เนี่ยไม่ใช่ตัวโตเลยตัวสาวใครน้อยเลยสาวจ้ามาบอกแกรอรอสิไม่ใช่เนี่ยสองจินละแต่เมื่อเช้าเมื่อสิบเอ็ดสองจินตลอดสองวันสิบเอ็ดสองสุดเลยเส้นสั้นจีฮัลโหลแม่สองสุดจะเจ๋งไหมพี่อ่ะอันนี้ก็มีการเส้นสองสุดเลยจะเจ๋งไหมพี่อ่ะ นี่เราทำมาบัดเท่เลยจะเจ๋งไหมมองเห็นสามีเนี่ยเจ๋งนู้ฮัลโหลแม่ปีลูกสิพูดสอนเนี่ยเจ๋งตรงเจ๋งนู้ซะแต่แม่เช่สี่ล้านไม่ใช่ถ้าอับปนาโซเปก้ากามาโซเปมาสวยเลยบักรีโยโย่ก้าคนเจ๋งอายุอันนี้เช่าเจ๋งมีอาวุธอยู่อันนี้งาเจ๋งเอ๊ะซังวันวันที่บอกสิซานาลาบีบีเดมีสวาพิอาสวยเลเจ๋งสิมากเลนู้ซาเลยยังหันหน้าใจงาถ้าเรียกตั้งแม่เช่ดีสิไม่ใช่สี่นี่รอกูตั้งแม่เช่ไม่ใช่เว โซจินตลอดโซเลยสุเรก้าเจียมยาสวาลีพี่ยามาบอกเจียมยาสวาสับเปล่าเมียเลยเปล่าเมียมเลยมันเปลี่ยวลูกเมียเมียจินตลอดเมียมแล้วมันเมียอ่ะแต่มันนี่ส่วนเลยแต่มันใช่ดิลูเล็บยี่เดียวมาใช่บางกระดิ่งตีเมียอุซ่าโซจินตลอดซะแต่นายเล็บมันพี่ไหนมั้งล่ะแต่มันนี่ก็กระบาลเนี่ยชีวิโอเจียมยาสวาไม่สูบเปลี่ยวนี่ละวะเขาบีโน่เขาเขาเหยียละท่าสุยแต่มันเช่ไม่ชีวิ อาจารย์มีอาสาสอนในเนี่ยสอนมีอาสาสาธิตอาจารย์นั่นทำมาบ่วิธีเดียวมาสั่งสั่งหูอาจารย์มีพลัดทำมาบ่วิธีเดียวมาพ่อพ่อหูอาจารย์มีนี่เราทำมาบ่วิธีมามาชิบูท่าสุยท่าเรื่องนักคุยเปียวอ่ะมันเราสั่งสั่งหูอาจารย์มีอาสาพ่อพ่อหูอาจารย์มีอาสาสักว่าท่าวกว่าเส้นสายรอดสั่งสั่งหูอาจารย์มีอาสาพี่เดียวสั่งเส้นสายนี่ละไม่รู้ละ พ่อพ่อเจียมยาสาสาพลัดมาบะพ่อวันสานี่ละไม่รู้ละท่าสุยจะมารู้ติงเอ๋ยสามวันสานเลยสุราสามสิ่งเดียวจะได้พี่นี่เราสามวันสานเลยขอเลยพ่อวันสานเลยสุราพ่อสิ่งเดียวจะได้พี่นี่เราขอเลยสุราจะมารู้บ่ว่ามาจะมารู้ยี่บ่ว่ามาถ้าก็วิธีสิทธิ์วิธีมาหกเดือนเฉยอายุเนี่ยจวาระมาได้บ่วันสิ่งเดียวจะได้พี่มันเอ๋ยละ บางวันสิ่งก็อุบัติเหตุชกต่อไปเหมือนกันสิ่งเดียวเดียวน้องบางวันสิ่งน้องบางวันสิ่งรู้ดีอายุเนี่ยจวาระมาได้ไม่ใช่พี่นี่ละนี่อายุลูกพี่ไม่เอาละท่านส่วนสามสิ่งเดียวจะได้พี่นี่เลยนี่อายุลูกพี่ลูกยากเลยบ่ตบบอลลูกเปลี่ยนนี่ละสิ่งละท่านจะแต่อายุงูอายุจุ๊ยท่านเลยเทียบเราสามวันสามนี่เลยสุดละแต่เสีย กระต่ายปีเนี่ยแต่อายุเนี่ยกูอายุอยู่บีโร่สามสิ่งเดียวจะได้พี่นี่รำหูละอะไรใช่ไหมแต่ช้าอายุเนี่ยกูอะไรสิ่งสุดละอายุกูยังอายุบีโร่ตีแทบไม่แม้อะไรใช่ไหมอะไรสามสิ่งที่บ้าอายุไม่ตีนี่เลยแต่สัญญาตุยทาร์เร่กระต่ายปีเนี่ยกูแบบถ้าวิกระต่ายอายุบีโร่สามสิ่งสุดไอ้แต่คู่เว้ยบ่ได้โนดีอายุบีโร่ได้ส่วนเลยบ่ได้โนดีเว้ยอันนั้นบ้านนั้นส่วนย่อแต่สัญญา อายุจะคู่เร็วอายุจะบีดีสิจะคู่เร็วแบบพี่มันเหนียวละพอเว้นสานี่เลยพลัดมาแบบเว้นสานี่พอใจเดี๋ยวจะได้พี่มันเหนียวละอะไรพอใจดูดีเบาอายุจะอยู่เนี่ยในบางก็อายุจะบีดอ่อนนี่เลยอะไรเอเชียมาที่จะอายุไม่ใช่เลยจ้าเอเชียเอเดอเนียยาดอ่ะด้วยที่อายุเนี่ยตีละไม่ใช่อ่ะเด็กอายุงอ่ะนั่งแก่ก็ที่สุดเป็นเด็กเล็กมา ที่อายุจะคู่เวสได้เนี่ยเช่นมาดูว่าดูดามัวอากุดูรีกินนี่เลยด้วยจ้าอะไรลูมิวเช่นมาเช่นตาเลยแต่อายุเนี่ยเนี่ยละเช่นตาเลยแต่จังสามสิ่งเดียวจะได้พี่บีโร่แต่สัญญาก็ได้อายุจะคู่เรนเนี่ยเนี่ยเช่นมาสิ่งสิ่งที่เอเจนต์ยังไม่เนี่ยละแต่เมื่อสั่งสวยเลยวิดีโอวิสาราบิดีดูค่ะเอเกกระอันนี้โซ่สรุปท่าจะพิสมัสเลเวอร์สวยเลยอุบิกาเอเกกระอุบิกาเอเกกระสุริยะปุ่นยังไม่มี วิธีส่วนที่เนี่ยเอาไหมวิสาระส่วนตรงที่เนี่ยเอาไหมปีที่ส่วนนี้เนี่ยเอาไหมตัวข้าวส่วนชั้นนั้นเนี่ยอุบิกาเอกกระลาเลเวอร์สวยเลยแต่อายุเนี่ยมันยังไม่เนี่ยพิมพ์ไม่ได้ละ
เสียสิ่งอ่ะเปลี่ยวเลยไม่ใช่เสียเลยไม่ใช่อ่ะเต็มเด็ดแล้วว่าสิฉันน่ะล่ะไม่ฉันน่ะเอ้าสานาตุขาลุตรงอ่ะเสียแต่เนี่ยอย่างตาดูที่อายุบาเป็นมันตัวจะมาดูเสียแต่เนี่ยอย่างตาอายุสัตว์แต่อายุมาจะจะนิลุไม่เอาเข้าใจละเสียจะคู่เรื่องเรามาอะไรอุ้มมาสบายสบายกูสาวกูจีไรจะมาเอาแรงจีไรไว้พวกกูจีไรพยายามส่งกูจีไรไม่จีกูพาวกูจีไรถ้าลุไม่เอาละ ถ้าอายุเนี่ยเนี่ยเราหมดเลยจ้ะสิ่งกันเลยเจ็ดสาระตัวมาเบียบาราสุดเลยเราเสียใจจังมือชิมชิแต่ขณะนี้กูจีจีนี่ละเดนี่ยแกด่าจีสุดจีอะไรอย่างมันสิวละแต่พอเบียบาระอ่ะถ้าอายุเนี่ยมันนิลุไม่เอาแต่เป็นกูเลยตัวมาอันนั้นเป็นกูเลยตัวกูสุดเลยมันนิลาไม่สิวละจะมารู้ยังสิบีบีอาเมียนี่ละเป็นแบบนี้ที่ยังมุ่งมั่นหัวก็ตั้งใจจะอายุเนี่ยเนี่ยเรื่องส่วนเลยตั้งใจก็ตั้งใจเนี่ยจะเช่นตาเลย พลาดมาบ้างใจเลยนี่แบงกูอายุผิวบีโร่ผ่านนี่แบงเลยกี่ลีตานี่แบงเนาะกี่ลีตานี่ช่วงนี้นี่เลยนี่แบงยังยืนตันที่ตุ๊กขาวเวชีเลยอะไรอยู่อายุผิวบีเนี่ยเรื่องจังเช่นนั่นละเสียละเช่นนั่นเลยอ่ะที่รู้ไปแต่อายุเนี่ยกูมีแต่สัญญาอ่ะที่ตรงอ่ะผิวเกลี่ยการดอลละกันการมันไม่ดอลละกันกรีนไม่ดอลละกันตัวมาเลยกันจะบ้าบ้ากูอายุผิวบีโร่ พอวันเสาร์ก็เลยจะได้พี่นี่เลยเช่นนั่นละไม่เช่นนั่นแต่เจ้านี่นี่ใช่ใช่แต่อายุเนี่ยอายุอยู่บีโร่นี่นี่ใช่ใช่เอเชนดีอันนี้ส่งเช่นนั่นดูดีอ่ะเช่นนั่นก็สันเช่นนั่นโพสิทันสิทธิ์จะได้แต่ดีอ่ะเช่นนั่นก็โพเช่นนั่นพลาดมาบ้างวันเสาร์เลยเช่นนั่นสุดท้ายเช่นนั่นก็อาจจะก็อายุเนี่ยเสียเอาไหมเสียเลยเสียเอาไหมเสียเสียจะได้เสียจะได้อยู่ดีช่วงนี้เรื่องสุดก้าวสู่อายุนี้เลย นี่รอดแต่มาเป็นเช่นนั้นสุดท้ายเช่นนั้นอันนี้เช่นนั้นก็ไม่ใช่เงี้ยนี่เลยเช่นนั้นอายุเลยไม่ใช่อายุกูเลยอายุไม่ผิวอายุที่จะได้เสียเลยชอเสียจะได้เลยชอเสียเสียจะได้ยอมพิมพ์เสียจะได้ยอมเลยชอถ้าพิมพ์เจเน่ก็ไม่ใช่อยู่ดีอุตส่าห์อยู่ดีฮาร์ดใช่อยู่ดีอะไรพิมพ์ยังไม่ได้ใช่ไหมสิตัวอันนี้เด็กปูรู้เลยไม่เอา อะไรเจ็บปวดอะไรเสียเสียได้ยกอาลูกเจ้าได้ปรีนี่แบบสั่งยินดีอันนี้ส่งเช่นได้แล้วเจ้าเช่นได้งามอยู่เช่นได้งามอยู่มากามาเช่นได้ไม่เที่ยวเนาะนี่นี่ใช่ใช่ไอเช่นสุดแต่อายุเนี่ยมาอายุอยู่บีโร่นี่นี่ใช่ใช่ไอเด็กใช่ไหมแต่อายุเนี่ยจะนี่ใช่ไหมปีก็เสียแต่เนี่ยแต่ด้วยที่ดีละไอแม่ก็ไม่ละไม่ไม่ผู้ชายเอ้าเช่นอันนี้ส่งเช่นได้ บีสันเช่นตาบีโพเช่นตาบีนิโรธาตมาเป็นเช่นตาบีปรีนิบันสันจินเช่นตางามอยู่เขาบีเนาะท้าสุยอะคือสันสิ่งที่จะได้พี่เนบีสุยเอ็ดาดีสันเช่นตาเลยเขาบีเนาะท้าสุยแต่ไม่ใช่ไม่ใช่เว้ยสอดินเดาสอดินสอดสุยอะเจียมยาสวาพี่เดสันโซอะเจียมยาสวาพี่เดโพโซเขาบีละ นี่รอดแต่มาบอกว่าสอไม่ใช่หรอเปล่าลูกไม่ยากหรอนี่ปรีนี่แบบสนาเลยเปล่าลูกไม่ยากตัวรู้กูอุปมาเปรียบสุดบ่เวียนยิ่งพิจารณ์ลูกนี่ยิ่งเนี่ยอุปมาเปรียบเลยพี่นี่เนี่ยจงลงพิจารณาว่ากูเช่นน่ะงามอยู่เลยมาจะมารู้จะมาไม่ใช่หรอเบเช่นน่ะยากเนี่ยใช่ใช่ไอเด็กเช่นน่ะยากละพออายุมันอยู่อะไรลูกยากเลยตัวเด็กเช่นน่ะอะไรเช่นน่ะที่เปล่าเช่นน่ะมูเบเช่นเราที่จะไอไหนเลย ซาไอเทียกับโมลินที่เตยเร่บ้ามันไม่ติดอยู่สุดเลยลูกไอเอ็บเราว่ามันสินะแต่ช่วงไอเนี่ยเนี่ยไอไม่ได้ไม่ตัวเราไม่ชิวละแต่เราจะไอเนี่ยเนี่ยเราจะจะไม่อยู่ที่สกับอปอบ้าท่าตัวยังมีไอชิมูดูเนี่ยเขาเดย์ได้บาร์ได้บีเบียละเขาเดล่ะแต่ช่วงไอเบียวแต่ช่วงจ้าเราไอลูเราไม่ยากเว้ยเนี่ยโอเวอร์ไลไลดีเวอร์ไลไลไอซีเรตาวาราดิโอไม่ชิวละแต่จำนี่นี่ใช่ใช่ไอชิ้นสุดเลยเช่นตาเรามาอยากเลยดูเคยเนี่ย เขาบีเนาะรามิสิรุยาเลยส่วนต่างประเทศเขาบีเนาะเขาบีเนาะจะทำยังไงกูจะมารู้ซาดินีเรื่องใครลีเล่จะมารู้อายุนี้เนี่ยนี่อะไรจะมารู้เลยกูทัวร์ลีเนี่ยกูเช่นตามุชิมิชิแต่ยานานี่อะไรเช่นตาเราบ่เขาบีเนาะเช่นตาสักอากูดูรีกินเนี่ยเช่นตาเราบ่กามกงอายุนี้สุดเลยเส้นแต่เนี่ยจีเรจีอากูดูกินละมึงกินมุนอ่ะรบาร์ตัวตาลีพี่เลยอะไรปูเหล่านี้อะไรเอาตีละมึงเกะท้าสุยตัวรีน่าเลยบีเนาะเออดีเนียมา เชื่อเราเลยจีเป็นยังโซเมโซรู้มาจุนโตเมฮ์โกสโรซันโลกุตระสโรพูเปล่าละเมโกมาเปล่าฮัลโหลโลกุตระโซเรียเปล่าจุนอะไรเมโซอะจุนเนโลกุตระโซส่วนปารีทามพูโซบ่เออเมฮ์โกบ่มาบายไหม
San. Logo the rabo ma ba ye me? Po bo. Tama ba di we ti ro nai. Nenya balon so mi am pinai do cha. Tama che me si ve. Bowie a lien ke do. So jin the law so green si ba di. Bowie a yin di belunile. Ni a yin ke do so. Uba ma beba so. Yada la pin ye be ro be like the Uba ma ba ve. Ma me si mi. Okay, now the kuga. Tomorrow, now ma. Samyan na di an a sen in nga. Na tao ne kone. น่าท้องคนนี้แกน่าบัดดีปีตัวปีตัวบีละดูดีอะไรเขาบีน่าบัดดีแกดูดีอะไรหลังเท้าเราเมียนายเนี่ยแกเท้าเราไม่เมียนายมุสโยสกับแม่แม่แม่สวยแต่มาไม่เจอว่าอะไรอย่าตีเล่นไม่ตีอย่าตีวะเลยจะมาว่าดาวงารุมาเส้นซาเดบุงลงเลยยังไงแต่เราพิชิตเส้นซาจิหลังเท้าเราเมียนายเนี่ยส์หลังไลน์ได้เลยก็หลังสุราโยจีโมบุละพายโยจีเลย รูปายองบ่รูปายองยุจีกูเนี่ยละเนี่ยเลยรูปายองเนี่ยสกุลวาระเนี่ยได้ไรหลังเท้าเราเนี่ยเลยสุดเลยสกุลวาระวิธีเด็ดพี่แม่พี่พี่ไหนเนี่ยเขาบีเนาะท่าสุดท่าพี่จะบีบ่เนี่ยน่าเป็นเนี่ยมาเนี่ยเลยสกุลเวเนี่ยมาเนี่ยเนี่ยบ่สกุลเวเนี่ยมาสามเนี่ยเลยหลังรูปตีตัวละเบจามาตีเลยวอกท้อมาหลังมันไม่ตีอยู่ละตีแล้วไม่ตีอยู่ละไอ้ที่มาสอนเรียเลยหลังรูปตีทาร์เรอายุเยอะยาวเรา ตีแล้วไม่ตีอยู่ละไอ้ที่มาสอนเรียเลยหลังรูปตีทาร์เรอายุเยอะยาวเรามาคันซาวละแต่เราไม่เอาแต่มาคันซาวละท่าสุดหลังท่านน่ะมีอะไรส่วนรวยเลยเปล่าสักครู่เราวิธีรีบบอกสักครู่เวเนียมีโนมีโนเลยหลังมันเล่นดูไม่ตีเดียวเลยวอกท้อจ้ามาแล้วสักครู่เวเนียเล็กแค่ปีโตรูปายองโอสงสารโบยันแต่ไม่ได้ใช้งานเล็กแค่เมตันดีเรน่ากับสงสารเมวอกท้อกับหลังรูปส่งเพียงเม ปีรอมาไอ้ส่งเพียงเดียร์เนี่ยมาไอ้หลานเนี่ยโทรมาหลานเฮ้ส่วนน้องจอมาทวบยิ้มมาบอกเขาเดี๋ยวละเขาละไอ้หลานท่านละบาลมลุเลยบาลเลยส่วนน้องจะมีพี่มาบอกแต่พอเปล่าเดี๋ยวน้องถ้าวุ้ยท้อยส่งเพียงเช่บอกมุดีวีรอกูโดนโซเลยพี่ไหนเนี่ยอากูโดนโซเลยถ้าจะมาเส้นสามเบียร์เก๋การท่านละพี่โมเดลน้องจะเส้นสามนี่ละไอ้เลเล่เนี่ยลูกท่ามีคนไหนกูตีอะไรเนี่ยกูลงเส้นสามเส้นสามปีรอมาตู้พี่เดียวบลูบ่าวเวียงพี่เนี่ย อะไรเช่นนี้เราไม่ยาวอยู่หรอกมาแต่รบอารมณ์ไม่เบียวแต่ปีนี้ถ้าป้าป้าอยู่มาเขาจะละไม่รู้ยามแล้วไม่ยาวกูจะเล่าจู้จ้าท่าละเล่าจู้ยามมาบ่เขาบอกละเก๋อะไรรบโซ่ละสันดาสันดาสันดาเขาบอกเนาะเก๋ถ้าสุดการทั้งหลายมันมีในบุษรอการสุราเสด็จนะเสด็จนะสุรายุลันเนี่ยละเนี่ยเขาบอกเนาะถ้าในนี้เรียบอย่างถ้าไม่เสด็จรู้สุดเบียวลุยอะไรบีดมาเต็นซาลุยสุดเบียวลุมีอะ เสด็จนาสุรายุลันเนี่ยละเนี่ยมามาเสด็จนาสุรสีลาเสด็จได้ละเสด็จได้สุราอายุเนี่ยเทียมเลยการสุรเสด็จนาเลยอายุเลยหลังสุรายุกาเลยอายุเลยหลังสุรายุกาลูปายุการสุรเสด็จได้กับบาอายุถ้าเราไม่ใช่รู้โมลุลุจะมาสักการ์แค่มีมีนี่ละการสุรเสด็จนาเสด็จได้ดีเลยอายุเนี่ยเทียมเป็นอายุ ธรรมายงธรรมายงไทยตัวเดียวเสด็จเสด็จตุคุมาเนี่ยบ้าแต่เจ้าธรรมาไม่ใช่รู้อัตตาโมลุเปียวเยร่ะอภิธรรมเต็นซาตุตัวเปียวตัวรู้ชาลวะเลยรอมาบอกเป็นรู้เปียวรู้ยามเนี่ยตัวใจเนาะอยู่ๆเว็บเปียวมาบอกการสุราเสด็จนาลีเสด็จนาสอเสด็จได้เสด็จได้สุราเนี่ยเนี่ยสุราเมียนรู้ยาละไม่ยาวปีบีบอกธรรมาไม่ใช่รู้สุเปียวรู้ยาบีเข้าใจละเสด็จนาสุราเสด็จได้เสด็จได้สุราธรรมายงอันนี้ธรรมายงเบลล์ละ มโนราเราลาเมมูละยอดที่มโนราเราลาเมสุยธรรมายุเนี่ยมโนราเราได้บาวิธีพี่มโนราเราวิธีโอชาจีไรบุญงาสเลน่าบุญกุบิเสดามโนราเราวุ้นโซคนเอเจดาได้ไอ้มาเนี่ยสักคู่เวียนบาละพี่วีอ่ะพี่เว้ฮัลโหลรูปายุสักคู่ราเราลาลายอดีตาบุญงาสเลน่าบุญกุบิเสดาปีศาจราเราวุ้นโซสักคู่เวียนเนี่ยเนี่ยลาไม่เหมือนละเนี่ยนะแล้วส่วนเนี่ยมาบ่ การสวยมีมาบ่การสวยบีบีจะมาพิมพ์ไอพิมพ์มาเขาบีละตัวเบาแต่ละสินสานีเกิดถ้าสวยกูจะมาเย็บองเลยจีสักคู่เวียนดีปิศาจบังรูปายองหูโตแล้วยกพี่เด้แล้วท่านลาเราเมียนายเหรอล่ะกูตัวอากูตัวโซเสดนาการหูโตนั่นเดียวมันเมียนายโตจ้าแล้วท่านลาเราเป็นเมียนายเนี่ยการท่านในนามมันเมียนพี่จะบีละโชคดีละ ถ้าสุดท้ายไม่เสร็จรู้แค่เดี๋ยวไม่พี่นายมาไม่เนาะจะเจ๊งเราเราไม่จีเจ๊งดีดีเขาบีเนาะไม่รู้ยามลำดีไม่รู้ยามลำสุดเป็นแบบย้อมมีรอบยาละเลย
Okay, nama ni kau bi dua bi lah. Nabi dia, no? Abi ni masa mula ni, nama ni suruh ni rojo wimi. Saja ni sen, ibu dua ya. Ibu ni gay, midi sedi, midi dua lah, midi ayongu ayong jule pisu baso. Ibu ni basi, pungin sedo di bed dua lah. Pungin sedo di bed dua lah. Dwara wimo, menora rap yogui mishiu, bawingi sa dani yi, chao dwara ka ludo jao, dwara wimo, hodala. Midi dwara nai piwi soro, dwara wimo. Bi midi ayongu ayongbiu, kan kama name, kari name, doma ruri, dababao ayongbiu, bibi. Daji na sozo zori u gongsiyang toba su toda bijo, mabioro no? Ke, namba tongu kana tao me, nao, na tao kong. Yang awak semua lagi weh, hala. Mili bago mian ni tanya dia, sedang tahu bahasa yang awak semua lalu ini belau le sebab tu abis lo maya ram lo pilih ni, no. Sedang tahu dia bahasa, kau suruh awak beli apa bo? Bago lo beli ni dia, bago abis sana bawa masuk la. Yang awak semua lagi mah, beli bago ni ni le, luri lo beli apa bo? Luri ni apa beli? Tukar dia hai luri yo, niaji, dua dia, tiga dia, dia bago. Siap lom siu lah, si le. Tapi me, beli bom dari a biayin yo, terusan ni yo, kita dari yo, ngaya yo, ah, yang awak semua ramah ngaya. Abi nak dia lusur le siu orang abe biay me soyin yo, tu kiri ahi ke, tu kiri ahi ke, dua ahi ke, tiga ke, ria bago siap bo. Tapi me terusan ni bari ba, ni ram ni ula, ni tu kiri ahi ba telu ya me. Tak tu, bebo gomnya ni deh lu biar deh jauh cuma lu lusur deh. Aku kan bego ni jadi lusur awak cerita lah. Cuma macam tu lusur, bina macam ni je lah bo. Terusan dihudo, terusan dia dah dihudo. Tukeri ahai deh le si ni mana, macam ni lu miao lah. Ya lah bo, hau lah. Tukeri ahai deh, abe lebo nara masih uli, ngayem masih uli, hau lah. Atu lagi ni le, masih u bo. Terusan ni dia dah sura, tukeri ahai le ya, bego bni awak lusur le. Seniya, ramai tuan yang awak semua rajin ni, mesti lupa gomnya, nanti ni lu mesti bago nama lulu telai no, sedaya kepi, mesti bago gomnya so, mungkin awak melom tarik aje, cuma soi, tukar di ahibat telu ma, hola, kau eh ma beli cuma menew la, menew la, yang awak semua rajin ma beli cuma siul la, bohak ko, bayar segi ko, eh miao, si deh le kui deh jauh deh. Tukar dia ahi le, yang awak semua ramai ni lah, boh, tu ramai ni ulah. Elok telu mian ulah, bina mah macam ni telu, hobi no. Okay, eh? Ini bogo ni, bogo asal ni bah mau ulah, bogo asal ni yang mau ulah. Kau mesti sana bogo mau ulah, mesti sana bogo hobi lah. Bah bogo le, tukar dia ahi bogo le, bogo sah bogo dek gayu biar ramah hobi, cuma macam ni. Okay, sejia. Tepat binya si mianga ludi, niat terawama senda ladiu soya, yang ayu asago abid ma shudangan ibu bare, araga le, widi amienya tungtak piata, no widi amienya tungtak loci, cemaruga, tukeri ahi bogo ye beri dani se, tukeri ahi bogo ye beri dani se, dua dia beri dani se, guci lai biru kama, lusora, niat ye beri dani se ga. Aku dah lawi be, ubi kah, dan di rena deh, mabalu, lusurah, miao kah, sendiri surah, mahu bulu cuma ruah jeitah. Tahu bau mai surong ah, cegai, cuma ruah nampain jah, tengah lima. Sudi nampiri dan di nau naru baru, arah ni dah nampain surong, thalai jasu, ke, nau tu nampang ngah, ayu mali, dan dia mau soya de, ayu mali, dah kah bau mai, cuma jila, bebek kah jina. Bi dua ni lah, eh cuma orang mah biasa, cuma di bawah di dua ni lah, ke, ke aku biasa kau miba no, mah kau ni lah, dia ni saya kau jangan ni deh, bukan nama jangan ni, bukan apa le, na tahu si jangan ni, bukan nama le, ni si liu le ne. Ok, dah boleh. Dia dongsen ni dik mana? Nampak ni sih mah, nampak dik. Jodoh ni nanti bidua bi, nampak ni le bidua bi, nampak tu. Ni rasa sama ber wenza do bogo i kaji. Ni rasa sama ber wenza gani.
When Zazi, when Zabido, Karuna, Pito, Bramata, Damaru, Pobiaba, Rubioro, when Zaganima, Pitaga, Nay, Anagan, Timu, Neva, Dina, Nadina, Yerena, Kudos, or Nete, Yahana, Timu, Neva, Dina, Nadina, Yerena, Krias, or When Zazi, Midi, say, today, Mamma Pite, Dre, Midi, Zosa, Yamapi, Biloshi, Bramata, Damalu, Biore, sorry, Bramata, Damalu, Biore, say, say, that they yoke by a marble. That's why he wins our gunny, Masoe. Neva, Dina, Nadina, Yerena, Kudo, say, say, that they devo. Hobby not Aribioamabo, Benete, Netainzibo, Hobby not Kariabo. Wins our Zema, say, say, that they say, Desire, Mia, Tonya, Nido, Gaza, Yoshi, Wins our Pido car, Anagan, Timu, Anagami, Pozo, the Jay. Pozo, say, that they de Bamabo. No, your hand up, Timu. Rahada pose all the chain, BB bought. Being now the buying out tomorrow's bogo say yan is set to army. That damn a miedo bogo mias or that tomorrow name as I know that bow mine shit while it didn't tell me. Okay, that's why tomorrow a chain out seminal of a genore. The megon septime. Megon septime is a connoisseur and chug of yan mommy. Oh, she's so. Good Wamaga, Bogo, Bia, Bogo, Ya, Ye, Bogo, say Ya, Ye, Bon, say Ya, don't go domino, don't go domino, Roku, Connaissa Chow Ye, number D, she is only a Nama, number Tho, Connaissa Chow Ye, number Tho, Arima, Dwee Bogo, Mia, they are Anto Baga, Zamibo, Yana, Mayana, Bogo, say Ya, Tau Tai, Chiba, Hobila, Bogo, say Ya, Tau Tai, Chiba, Zoro. Your laws, it is on Tian, Hala Bogo, a piano, a tijazo. Togedi, Dwee Bogo, Sura, Maha, we be, Nya, wait, lane, a bedi dandy, need all Bogo, mea, pity, a dray. Thuruye, bedi dandy, say, Tega, Alovane, Adoda, Hainabare, Ba, Amoha, hey, Mabare, a dray, Minyabe, Josa, Astro, Sigamu, Samepo, Maya, Daga, Bogo, a piasu dawa. Tuga, Ariane, Pira, Melojin, Mure. Bogo say yao tawaso, auzeyani, bioaro. Hoga, auzeyaga sui, dwee bogo miama, yado se gu bioaye, agudo se senaba a colon yak. Hobino, I say tega, hedido bed jin lo, I say sekuna ba yari. Kama dovena ne se lirega, maha gudo se shiba ye, maha webe se shiba ye, dave yari. Hobino, bound line, lazen it. The bar do say pipari. Daddy, do ye bogu miama? Ya do say pipari. Do no ya do say tema. San say so do. May I go say de ma ba? Hola. May say pose udo. Loco dra say nya. Ma bare a dre. Do ye bogu miadi? San me po miyana. May go ye posa. Nimino. A bar shoot on up ye. Do ye bogu rima. Yale bidi dandy say de. Alovane, Adoda, Hainakuwe Shimi, Amoai, Mabare, Dre, Mimia, Josa, Tosigamu, Samebu, Mianema. Jamasoino, Araliva, Tabby like. The town of Tabby like, Chimensu, Tabby Roma, Bogo, say ya, Taubia, those who grow a ye like. Asui, a map, ye, Yamia. The mammy, she rule, a look, Nakup, she like. Nalevino, but it that is saying a biobiro, do ye but it that is say the Rebo Gumiadi, Maha, we be, Nyana, we be say, Leva, and a but it that is needed a dre, do ro ye but it that is say ma, Alova hey ne, Adoda hey, hey nabada shimadi, Amoa hey, mabade a dre, Mimia, Josa, Ziga, mu, Sam, met, po, mianaima, Bogo say ya, ya, taubia ya, do. Dwee bogo miyama, pina in do say ma, lize da ba, pi ba di, lagong lize da ba dwee, zan say miya, mepo say miya, ma ba di, a dwee, pi ba di, bibi bo. Ma gong na? Ho bi no, da li u, da ma me shi ru, bian bi ru, pi ta ba, wang ta lai. Tao go ya, kwana sa kwan ye, number le. Eta ga, bogo a biare, anau ga, bong bogo ya, me gong. Ho bi no? Dia, budu zin da, Pick on the bow, Hogala, Buddhus in a pick on the bow, Sura. Now the goo, Buddhus in Mapina in the bow, thought up by Mapina in the bow, and Anetia. That's so ye. Buddhus in the pick on a bow, Sura. The mammy's in Yahoo, my dila ye,
ปุโรหิตปกุฏิพิจารณาเนี่ยบ่งเนี่ยปุโรหิตพิจารณาเนี่ยบ่งรู้มั้ยเปล่าปุโรหิตดาสรเอาไอ้บ่งมาอริยะลงว่าไม่ป่ายาวสรสิ้นละจิโดกฤติอาให้ปกุฏิพิจารณาดิอเปเลบ่เออเอาบ่งมาดิเบกะจิบ่งเนี่ยจิไล่บ่งมาอเปเลบ่มาโดกฤติอาให้ปกุฏิเตี่ยวไปไม่ใช่หูล่ะปุโรหิตเมဖြစ်တယ်อริยะดาตะคู่ยาดว่า တခါအောက်ကိုဆက်ကြည့်လိုက်တော့လူပုံနဲ့စွန့်မာရင်းနဲ့ပုံမှာပုဂ္ဂိုလ်ကဆက်တက်ရောက်တယ်မှာပုရုဇင်ရောအရိယာရောမပါနေဘူးလားဒါဆိုသူ့ကိုမယူတော့အထက်နဲ့ပြင်ကားတက်ကဆယ်ရောက်မှာလဲပုရုဇင်ရောအရိယာရောပါတယ်ဝေယဘုတ္တရောဆယ်ပုံမှာကိုယ်ရောက်စီကြည့်လဲပုရုဇင်ရောအရိယာရောပါအတိညာတကြည့်တော့သူကရိအာဟေပုရုဇင်တက်ရောက်ပဲအရိယာလုံးဝမပါဘူးအဲ့ဒီလိုကြည့်ရမှာနော်တခါသုဒ္ဓဝါဒကြရ
ောင်းသောဘုံမှာအပယ်လေးဘုံရဲ့အတင်ရတဲ့ဘုံရဲ့ဖြစ်ပါသည်ရသွားပြီပေါ့နော်ကဲအောက်မှာပုထုဇဉ်မဖြစ်နိုင်သောဘုံဆိုတော့ပုထုဇဉ်မရှိတဲ့ဘုံတွေကိုကြည့်လိုက်တော့လွယ်ပါပြီသုဒ္ဓဝါဒငါးဘုံမှာအရိယာကြီးပဲရှိတော့ပုထုဇဉ်မဖြစ်နိုင်သောဘုံလို့လည်းမေးလို့ရတယ်ဘေးမှာလက်သေးခွေးနဲ့အရိယာသာရှိသောဘုံလို့မေးခွန်းပြောင်းရောရလားဒါဆိုရင်ဗာရေးမယ်သုဒ္ဓဝါဒငါးဘုံနောက်မေးခွန်းကနည်းနည်းခက်သွားမယ်သောတပံမဖြစ်နိုင်သောဘုံဆိုတော့သောတပံ means သောတပတိမဲ့ပုဂ္ဂိုလ်ရောသောတပတိဖို့ပုဂ္ဂိုလ်ရောမပါဘူးလားတိတိကျကျပြောရင်သောတပံဆိုတာသောတပတိဖို့ပုဂ္ဂိုလ်ဟုတ်လားဟုတ်လားယဟန္တာဆိုတာအရဟတမေရတဲ့အခါယဟန္တာမခေါ်သေးဘူးအရဟတဖို့ကြမှာဒါဆိုကျွန်တော်တို့ကသောတပံမဖြစ်ကောင်းသောဘုံဆိုရင်ကိုယ်ကဖြေမယ်သောတပတိဖို့လို့ယူလိုက်တာပေါ့ကဲကြည့်ရအောင်အပယ်လေးဘုံမှာသောတပတိဖို့ပုဂ္ဂိုလ်ဆိုတာဖို့ပုဂ္ဂိုလ်၄ယောက်နေရာနေဆွဲချကြည့်လိုက်ဖို့ပုဂ္ဂိုလ်၄ယောက်မှာအပယ်လေးဘုံပါလားရှုမာရီဘုံမှာဖို့ပုဂ္ဂိုလ်ပါလားပါတယ်မပါဘူးလားပါတယ်ဟဲ့လားအထက်နဲ့ပြီးငါးတက်လဲသောတပတိဖို့ပုဂ္ဂိုလ်ပါတယ်ဝေယဘုတိုင်းမှာလဲပါအတိညာတ်မပါဘူးသုဒ္ဓဝါဒသုဒ္ဓဝါဒမပါဘူးဟုတ်ပြီအရအရူပပါတယ်သောတပံဖြစ်နိုင်လားဖြစ်နိုင်တယ်ဒါဆိုရင်သောတပံမဖြစ်နိုင်တော့ဘုံပေါ်သွားပြီအပယ်လေးဘုံအတိညာတ္တဘုံသုဒ္ဓဝါဒငါးဆယ်ဘုံပဲပါတယ်တကယ်လို့သောတပံလို့ तू ကမမေးဘူးရှင်သောတပတိမဲ့ပုဂ္ဂိုလ်လို့မေးခဲ့ရင်ဘာဝထက်ထင်မလဲအရူပသောတပတိမဲ့ပုဂ္ဂိုလ်မဖြစ်နိုင်သောဘုံကဲကျွန်တော်တို့ပြောကြည့်အောင်သောတပတိမဲ့ပုဂ္ဂိုလ်မဖြစ်နိုင်သောဘုံအတိညာတ္တဘုံသုဒ္ဓဝါဒငါးဘုံအရူပလေးကသောတပံလို့ပြောတဲ့အတွက်သောတပတိဖို့ရှင်းပြီနော်လိုက်နိုင်လားကဲအဲ့လိုဆိုလွယ်တယ်မဟုတ်ဘူးလားကဲနောက်တစ်ခုနံပါတ်5ဒီဓာတ်လေးပြအောင်ဖြတ်လိုက်အောင်ရူပဘုံနှင့်အရူပဘုံတို့၌ဖြစ်နိုင်သောဝိသီစိတ်တို့ကိုရေးတွက်ပြပါဟုတ်ပြီနော်ဒါဆိုရင်စဉ်းစားမယ်ရူပဘုံနဲ့အရူပဘုံနဲ့ဖြစ်နိုင်သောဝိသီစိတ်တဲ့ကျမနဲ့သမီးတစ်ချက်လားဒါလေးတစ်ချက်ကျမနဲ့အတူတူစဉ်းစားရူပဘုံမှာဖြစ်နိုင်တဲ့ဝိသီစိတ်ဝိသီစိတ်တွေပါလေခဏဖယ်လိုက်ပါရူပဘုံမှာဖြစ်နိုင်တဲ့စိတ်စဉ်းစားကြည့်ရအောင်အကုသိုလ်စိတ်12ပါးတည်းကဘယ်စိတ်ပဲဖြစ်မလဲရူပဘုံလို့ပဲခြုံလိုက်ပြီနော်အဲ့ဒီထဲမှာဖြစ်နိုင်တဲ့စိတ်ဆိုတော့အတိညာတ်ဖယ်လိုက်ပေါ့15ဘုံလုံးကိုခြုံပြောမယ်ပေါ့ဟုတ်ပြီနော်ကဲဒါဆိုရင်ကျမတို့ကအကုသိုလ်ရှိမယ်အာဟိတ်ရှိမယ်ကာမတောပနာရှိမယ်ကျမနဲ့တူတူစဉ်းစားမယ်ရူပစိတ်ရှိမယ်အရူပစိတ်ရှိမယ်လောကုတ္တရာစိတ်ရှိမယ်အကုန်ခြုံပြောမယ်အကုသိုလ်စိတ်12ပါးမှာရူပဘုံမှာလုံးဝမဖြစ်နိုင်တဲ့အကုသိုလ်စိတ်ဒေါသမှုတွေကျင်တော့အကုသိုလ်စိတ်10ပါးဖြစ်နိုင်လားမဖြစ်နိုင်ပါဘူးအာဟိတ်စိတ်ထဲကမဖြစ်နိုင်တာဂာနာတိ6ဒါပဲမဟုတ်လားကနာရီ6ပဲမဖြစ်နိုင်လားမဟုတ်လားဒါဆိုဖြစ်နိုင်တာ12ပါးပေါ့18ပါးတည်းကဒီ6ကိုနှုတ်လိုက်တော့12ပါးဟုတ်လားရှင်ကာမသောဘနာ24မှာမဟာကုရှိမဟာဝိရှိမဟာဂရိမှာလေမဟာဝိတော့မဖြစ်ဘူးမဟုတ်လားဒါဆိုရင်မဟာဝိပဲစိတ်10ပါးဆိုတာကာမဘုံသားတို့ရဲ့ပဋိသင်္ဍေဘဝင်သုတိတရားယဟုတ်လားသူ့ကိုကြည်လိုက်ရေမဟာကုသိုလ်ကရိယာသ
ဟုတ်လားမသိပါဘူးဟုတ်ပြီနော်ရူပစိတ်သည်15ပါးလုံးဖြစ်မဖြစ်ရူပဘုံမှာ15ပါးလုံးဖြစ်တယ်မလားဟုတ်ပြီအရူပစိတ်12ပါးတွေကဘာပဲမဖြစ်တာအရူပဝိပ္ပစေ၄ပါးကျင်တော့အရူပစေရှိလောကုတ္တရာတွေကမဲ့စိတ်ကိုဖို့စိတ်ကိုဖြစ်မဖြစ်ဒါဆိုရင်ရူပဘုံမှာ ဖြစ်နိုင်တဲ့စိတ်ပေါင်း69ကိုးပါဟုတ်လားလဲမသိဘူးဟုတ်လားကျမမပေါင်းဝင်တဲ့တန်းရေးချတာအရင်တော့ဆိုမရဘူးအခုဆိုနည်းနည်းကြာလာတော့လေတကယ်တော့ပေါင်းကြည့်ဟုတ်လားမှားရင်ပြောဖြစ်နိုင်သောစိတ်ပေါင်း60ကိုအဲ့ဒီအဲထဲမှာသူကမေးခွန်းမှာကဝီထိစိတ်လို့မေးထားဟုတ်လားဝီထိစိတ်လို့မေးထားတဲ့အတွက်ဝီထိမုတ်စိတ်ဒီထဲမှာ ဒီထဲမှာရူပစိတ်59ပါးထဲမှာရူပစိတ်5ပါးထဲမှာရူပဝိပ္ပစိတ်5ပါးပါမပါဒါဆိုဝီထိစိတ်လို့ပြောရင်69ပါးထဲက9ပါးနှုတ်လိုက်ဟုတ်လားအရင်တော့ဆိုမရဘူးဆိုလက်တန်းရမရဒါဆိုရင်မေးခွန်းမှာဖြစ်နိုင်သောဝီထိစိတ်လို့မေးတာ ဟုတ်ပြီနော်ရူပဘုံမှာမဖြစ်နိုင်သောစိတ်လို့မေးရင်မဖြစ်နိုင်တဲ့စိတ်တွေကိုအာဟုသူတွေကဒေါသမှုရူပဘုံမှာဘဒေါမှာဘာကြောင့်လဲဇံအားလျော်စွာပယ်ထားလို့ဟုတ်လားဂါနာအာဟိစိတ်တွေကဂါနာတိချောက်ဘရောမှာမဖြစ်ဘာကြောင့်လဲရူပပြမာတို့ဒီကာမဂုံအာယုံကိုဆက်စုပ်ယွံရှာတဲ့အတွက်ဂါနာယောရတာယောဖုဒ္ဓဘာယောပယ်ခွာထားတဲ့အတွက် ဟလာဂန္ဓာယုံလေးလာတိုင်းနိုင်တဲ့ဂါနဝိတ္ထုဇိန်ဝဝိတ္ထုကာယဝိတ္ထုတွေမရှိလို့ဂန္ဓာတိချောက်ရှိမဟာဝိပ္ပစိတ်ရှိပါမဖြစ်ဘူးဘာကြောင့်လဲမဟာဝိပ္ပစိတ်ရှိပါဒီကာမတုဂရိခုနှစ်ပုံမှလူနဲ့တို့ရဲ့ပဋိသင်တွေဘဝင်စုတိတရားယောလုံးဝမဖြစ်ဘူးအရူပဝိပ္ပလေးဘာကြောင့်မဖြစ်အရူပပြမာကြီးတို့ရဲ့ပဋိသင်တွေဟိုဘက်ကပြောမရမလားဒါဆိုရင်မဖြစ်နိုင်တဲ့စိတ်ပေါင်း
Aruba, Bimaye, Osa, Tokeva, Ainsa. Samuel, say I'm Lama Seaula. Eh? The laws and Messi Deus or Jenny Rari Pigetti. Yamla? Help me, no? Help me. Jesus de Marie.